লইয়েরে বাইর অদ্দে সোঁরি যদি হনে হইয়ে দে? হ্যাঁ, মাসে 11,000 টিঁয়া দে, 15,000 টিঁয়া লইবল্লাই। যে জামাই থাকিওরে মাইয়াফুয়া বাইর অইয়েরে সোঁরি গরি টিঁয়া হামার, ওয়াল্লাহিল আজিম টেবিলর টিঁয়া তোরে হারাম অইবো। এতল্লাই মাইয়াফুয়াইন সাবধান, হনো মাইয়াফুয়াত্তিন নিজর জামাইরে হামাই কুলাই হাবন নান শরীয়তর হনো কুরআনত হাদিসর মাঝে নাই। মাইয়াফুয়া কুটিপুটি অইলেও, জামাই যদি একেবারে গরিব অইলেও, এ মাইয়াফুয়ারে হাত্তু হাবা ফরিবো দে? ন মাতুয়া। মাইয়াফুয়া ইবার দায়িত্ব অইলদে জামাইর উঅরে। الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم। মাইয়াফুয়া সর্দার নাকি মরদফুয়া সর্দার? লিডার কে? জামাই নে নাকি বউ? জামাই। লিডার কিয়ল্লা অইয়ে? জামাই আনি হাবার দে তল্লাই। তে অহন যদি মাইয়াফুয়া আনি হাবার দে অইলে, তে ইতাত্তু কেন গরা ফরিবো? আঁই অনর আখলাক দেখিয়রে মাইয়াফুয়াইনে আঁরার মাথার উঅত্তু উডি আই গিয়ে, কিয়া আঁরা চলে ন জানি দে। দেশর অবস্থার উঅরে খেয়াল গরন চাই। মাইয়াফুয়াইন বাড়িত্তুন নেলিবল্লা চেষ্টা গইজ্জিল না? গইজ্জে না? এক বাড়ির মাইয়াফুয়া আর এক বাড়ির মাঝে দেইক্কে না? চাতো ভাই, জেডাতো ভাইয়ে হনোদিন হালাতো বইনরে দেইক্কে না? তালতো ভাইয়ে হনোদিন তালতো বইনরে মাতিবার সুযোগ অইয়ে না? তে এডেগা ও লালুদ্দা আমেরিকাত্তুন, ইউএসত্তুন, অস্ট্রেলিয়াত্তুন আইস্যে দে লালুদ্দা তারা, হিতারার লই ফইয্যন্ত মাতিবার সুযোগ অইয়ে কি ন অইয়ে? লালুদ্দা মানি লাল্লু আরি। তো হিতারার লই ফইয্যন্ত মাতিবার সুযোগ ইন গরি দিয়ে দে হনে? পর্দার ভিতরে রাখো না মা হালা অলরে। ইয়ার আগে যেন পর্দার ভিতরে রাখিওরে শান্তি ফাইয়ো, পর্দার ভিতরে ইয়াও রাখিলে অদদে মাইয়াফুয়া অনর হতার ভিতরে থাইবো। ঠিক কি না? হঅ না? এ হতাল্লাই মাইয়াফুয়া অলরে নেককার বানাইবল্লাই সর্বপ্রথম জামাইর উঅরে দরহার। গাড়ি যিয়ান আছে ইয়ানরে যইক্কা চলা, ইক্কা চলিবো দে, হনে চলাইলে? নাকি গাড়ি যইক্কা চলে, ইক্কা ড্রাইভার চলিবো দে? হ্যাঁ? এহন ন হইয়ে দে আব্দুল হালিমে, এই ব্রেক ঠিক রাখা ফরিবো হইয়ে দে। যিয়ান চাই ইয়ান নেমত, বিয়া গরিওরে বউ ফাইয়ে দে ইয়ানো নেমত, অয় কি নয়? কিন্তু আঁরাল্লা অহন কিয়ামত অই গিয়ে দেরি। যৌতুক লইয়ে দে কিয়ামত অইয়ে দে। যৌতুক যারা ন ল, হিতারাল্লাই নেমত। ইন আঁই হইদ্দে নয়, আল্লাহ হই দিয়ে বউত আগে। যৌতুক লইলে অই যাইবো দে কিয়ামত। যৌতুক কা লইতা? আল্লাহর নবী ফরমার, يا معشر الشباب من استطاع منكم الباءة فليتزوج। এ যুব সমাজ অল, বিয়া গরো যদি শক্তি থাকে। শক্তির মাঝে মুফাসসিরিন অকলে হদ্দে দিয়ান পাওয়ার, ভিতরে এক্কান পাওয়ার থাআ ফরিবো, হিবারে মহরানা দিবার পাওয়ার থাআ ফরিবো। ভিতরর পাওয়ার কি? ইবারে খুশি গরিত ফারন দে ইন্দিল্লা সলাহিয়ত ইয়ান নিজর ভিতরে থাআ ফরিবো। ইজরা ন অরি, বুঝা ফাইজ্জি না হঅ জানে? হনো হিজড়া অলে বিয়া গরিত ন ফারে। ইতারা বিয়া গরি মাইয়াফুয়ার জীবন শেষ গরি দিলে মাইয়াফুয়া ইবারে তো তে খুশি দিত ন ফারিবো। তো কিন্তু মানুষ অলর হাঁছে কালার অই যাইবো, হদে মাইয়াফুয়া ইবা তো অমুকরে বিয়া গইজ্জিল, বিয়া তো মাইয়াফুয়া। তইলে মানুষ অলর হাঁছে কালার অইয়ে কি ন অইয়ে? তো কালার অইবো দে তল্লাই হিজড়া অলে বিয়া ন গরন উচিত। ইয়ান অইলদে ভিতরর পাওয়ার, বাআর মাঝে ইয়ান আছে। দ্বিতীয় নম্বরত আরেক্কান পাওয়ার, ইয়ান অইলদে মহরানা দিবার পাওয়ার। ইয়া পাওয়ার মহরানার গান ছিরা গরি এরো যৌতুক লইবার পাওয়ার আইস্যে দে আঁরাত্তি। ঠিক কি না? ডঁর গরি মাতন না। এতল্লাই এহন আঁরাল্লা নিয়ামত অইয়ে নে কিয়ামত অইয়ে? কিয়ামত। আল্লাহ তাবারক ওয়া তাআলা কি হঅর? ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة। ইন আল্লাহ হদ্দে তোঁয়ারাল্লা আঁই জোর যিবা বানাইয়্যি, ইবা তো উগ্গা রহমতর কেন্দ্র বানাইয়্যি দে, শান্তির কেন্দ্র বানাইয়্যি দে। ইয়ত যাইবা মাথা বেথা গরের, ঠান্ডা অই যাইবি। সুবহানাল্লাহ। ইয়ত যাইবা ওয়াসা তাইলে ইয়ো ফেট ভরি যাইবোই। হার চেহারা চাইলে, ম্যাডামর চেহারা চাইলে, এহন চাইলে গা আল্লাহ, এত মাইয়াফুয়াইন মারি ফেলে, তুই কেন মরস দে? দেখো, হারে হইলো দে আইয়া। বাড়িত আইয়রে বেচারিরে হদ্দে, তুই কেন মরস? আজরাইল লই তুই হন্তু সম্পর্ক গইজ্জস নাকি আবার? লাগাই। তুই মরিবল্লা বিয়া গইজ্জে দে নাকি চাইলে শান্তি ফাইবল্লা বিয়া গইজ্জে দে? শান্তি ফাইবল্লা। নিয়ামত নয়, কিয়ামত অই গিয়ে। ইন্দিল্লা দুনিয়ার পৃথিবীত আরো যেদুন জিনিস দেহা যার, যেমন হনো উগ্গুয়া মানুষত্তুন পাওয়ার আছে, ইবা মাঝি অক বা হেড মাঝি অক, মেম্বার অক, চেয়ারম্যান অক, ইয়ান এক্কান নিয়ামত। কিন্তু এহন অই গিয়ে দে কিয়ামত, হদে অমুক যদি মেম্বার অদ্দে অইলে বা যে এলাকাত থাই ফাইত্তাম নয়। এন হই মেম্বার অবার আগেরতি ডরা কি ন ডরা? আইজো নির্বাচিত সরকার ন আইয়্যে। সামনে নির্বাচিত সরকার অইবো ফান লাগে দেড়ে কিয়ত্তু কিয়ত্তু ডরা আইগিয়ে, হদে জামাত আইলে থাকা ফরিবো। আর একজনে হদ্দে বাজি বিএনপি আইলে লুয়াই থাকা ফরিবো। ও বাজি যিবা গিল গই ইবা আইলে বউত শান্তি ফাইয়ুম দে। এইয়া, এক একজন এক এক দলো গিয়ই। কিন্তু পাওয়ার যিয়ান আছে, ক্ষমতা যিয়ান আছে, ইয়ান এক্কান নিয়ামত। নিয়ামত ইয়ান আঁরাল্লা কি অই গিয়ই? কিয়ামত অই গিয়ই। কিয়ামত অই গিয়ই। আরে ইনসান। এন্ডিল্লা যে হনো এক্কান জিনিস খেয়াল গরি চঅ, ব্যবসা বাণিজ্য গরো, ইয়ানও এক্কান বড় নিয়ামত। ব্যবসা বাণিজ্য গরিবার তৌফিক দিয়ে দে ইবা হন? আল্লাহ। আঁই আনান্নান হুদুম মানুষ আছে, ভিক্ষা খুঁজের, কিন্তু আল্লাহ আঁরে আরাম দিবার ব্যবস্থা গরি দিয়ে, দোয়ানর মাঝে যাইয়রে সুন্দর গরি 2 লাখ টিঁয়া, 3 লাখ টিঁয়ার মাল ঢুকাই, সুন্দর গরি 12 ঘন্টা ডিউটি গইল্লে 5000, 6000 টিঁয়া বেচা কিনা গরি, 1000 গো টিঁয়া দৈনিক লাভ ফাইবার ব্যবস্থা গরি দিয়ে কি ন দে? ব্যবসা অদে ইয়ানও নিয়ামত, কিন্তু এহন অই গিয়ে দে কিয়ামত। কিয়া? ব্যবসা যিয়ান আছে ইয়ানে, আঁর ছোড ভাই মৌলানা আব্দুল হালিম সাবে হইয়ে ফান, ব্যবসা ইনর মাঝে আউফুল মিকিয়ালা ওয়াল মিজান। এই আউফুল মিকিয়ালা ওয়াল মিজান ইয়ান শিখাইবল্লাই দুনিয়ার পৃথিবী আনত গোটা উগ্গুয়া নবী ফাটাইয়ে দে। শুধু উগ্গুয়া নবীরে এই বেচা কিনাগান সুজা অইবল্লাই। মাপকাঠি যেনে বেশ কম ন। ইয়ান শিখাইবল্লাই উগ্গুয়া নবী দুনিয়ার মাঝে ফাটাইয়ে দিয়া। সুবহানাল্লাহ। শুয়াইব আলাইহিস সালাতু ওয়াস সালামরে। এতল্লাই আল্লাহ তাবারক ওয়া তাআলা কুরআনত ডাক দের, ওয়াইলুল লিল মুতাফফিফিন, আল্লাযীনা ইযা ইকতালু আলান নাসি ইয়াস্তাউফুন, ওয়া ইযা কালুহুম আও ওয়াজানুহুম ইউখসিরুন। আল্লাহ হদ্দে ওয়াইল, দুজখ, জাহান্নামর মাঝে কঠিন স্থান দিয়ান আছে, ইয়ানত যাইবো দিয়া। যারা কেজি মাফিলে মাফক, শের মাফিলে মাফক, এন্দিলা ওজন দি মাফিলে মাফক, ইনর মাঝে বেশ কম গরে। ইতারারে আল্লায়ে হডে দের দিয়া? ওয়াইল, দুজখ। আল্লাহু আকবার, চিন্তা গরি চঅ। এ হতাল্লাই ব্যবসা বড় নিয়ামত গিয়ই। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু দোয়ান খুলি মত্তর বইস্যি, মানুষ উগ্গুয়া আইয়রে আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, হুজুর, এ হঅরগান আঁই এক সপ্তাহ আগে নিলাম দে, কিন্তু বাড়ির মাঝে মেডা মতন ন হাডের, অনরে এক্কা জানাই দিবল্লা আইস্যি দে। আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু হঅরগান বলে দুরত লই আর ন খুলে, ভাঁজ গরি এরি দোয়ানান বন্ধ গরি যারগই। সাহাবায়ে কেরাম চাইরো সাইডত্তুন আছে ধরি ফেলাইয়ে। হদে এহন আইস্যন, দোয়ান খুইল্লন। খুলি মত্তর বন্ধ গরি গিয়ে যাইতে লাইগ্যে, হদে ব্যবসা আইজ্জা লাভবান বেশি অই গিয়ে। সুবহানাল্লাহ। কেন ব্যবসার লাভবান অইয়ন দে? হদে উগ্গুয়া মানুষ আঁত্তুন এক্কান মাল কিন্নে, আবার ইয়ান আইয়রে আঁরে ফেরত দিয়ে। নবীয়ে হদ্দে কিন্না মাল ন হাডে দে ইয়ান যদি ফেরত দিলে ফেরত লইয়ন দে অইলে, এন্দিল্লা উগ্গুয়া মাইনষল্লাই আঁই জন্নতর জামিন বনিয়ুম। সুবহানাল্লাহ। এহন শপিংর মাল লেখা থাকে দে হই ফারন না অনরা? বিক্রিত মাল ফেরত নেওয়া হবে না। একেবারে নিচে লেখা। হত বড় একজন মুনাফেক চিন্তা গরি চঅ। ইবা ডাইরেক্ট হাদিসর মুখালেফ। একেবারে নবীর হাদিসরে অস্বীকার গইজ্জে দিয়া। ইন ব্যবসা ইতাল্লা হালাল অইয়ে নাকি হারাম অইয়ে? রহমত অইয়ে না কিয়ামত অইয়ে? কিয়ামত অইয়ে। কিন্তু ইন বেগ্গুন আঁরাল্লা রহমত, নিয়ামত বানাইয়ে দে আল্লাহ। যিয়ান চাইয়ার নিয়ামত, কিন্তু নিয়ামত তিনরে আঁরা এহন কিয়ামত বানাই ফেলাইয়ি। হেতাল্লাই সব সময়, ও আল্লাহ, এতক্ষণ টেনশন, যিয়াত যাইয়ত টেনশন বাদে অশান্তি বাদে আর কিচ্ছু নাই। কিন্তু দুনিয়াগান আঁরাল্লা টেনশন গরিবল্লা ন বানা। ইন কাফের মুশরিক টেনশন গরিবো দে। দুনিয়ায়ান তো আঁরাল্লাই আল্লাহ তাবারক ওয়া তাআলা শান্তির স্থান বানাইয়ে দে। আল্লাহ তাবারক ওয়া তাআলা দুনিয়ার আরো যেদুন নিয়ামত আছে, ফত্যি এক্কান উজু খেয়াল গরি চন, টিঁয়া ফইসা থাকন নান ইয়ানো বড় নিয়ামত, ঠিক কি না? ডঁর গরি মাতন না। সোনা চাঁদি থাকন নান ইয়ানো বড় নিয়ামত, আত্মীয় স্বজন থাকন নান ইয়ানো বড় নিয়ামত, মা বাপ আলেম অন নান ইয়ানো বড় নিয়ামত। এহন মা বাপ আলেম ন অইয়ে, ফোয়াইন সোয়াইন বেগ্গুন গাছাটি অইয়ে। কিয়া নিয়ামত ইবা, ইবার মা বাফে ইবারে নিয়ামত ন বানা, হেতল্লাই ইবার ফোয়াইন ইবাল্লা কিয়ামত অই গিয়ে। এতল্লাই দুনিয়ার যেদুন নিয়ামত আছে, ফত্যি এক্কান জিনিস মানুষ অলে টাইমে টাইমে কিয়ামত ভোগ গইল্লেও, লানত ভোগ গইল্লেও, কিন্তু যেদুন আল্লাহ দিয়ে, ইন বেগ্গুন আঁরাল্লা কি? নিয়ামত। ইন বেগ্গুন আঁরাল্লা কি? যিয়ান চাই ইয়ান, আঁরা লাভবান অইত ফারিয়ুম কি ন ফাইজ্জুম? ব্যবসা গইল্লে লাভবান অইত ন ফারে? ফারে। ইন্দিলা হনো মানুষ ক্ষমতাত গেলে লাভবান অইত ফারে। ইন্দিলা হনো মানুষ অরত্তিন যদি একজন আরেকজন লই বন্ধুতাই গরি যদি মাস 2 মাস 5 মাস যদি অই থাকে দে অইলে বন্ধুতাইত্তুন লাভবান অইত ফারে। যিয়ান চাই ইয়ান লাভবান অইত ফারে, যিয়ান চাই ইয়ান শান্তির জাগা, যিয়ান চাই ইয়ান বড় বড় নেয়ামত। নেয়ামত অলর ভিতরত্তুন হন নেয়ামত্তান বেশি বড় হইত ফারিবান না? এন হইলে হদ্দে যিয়ান চাই ইয়ান বড় নেয়ামত। হনো উগ্গুয়া মাইনষত্তুন চোখ নাই, আছে দে ইবাত্তুন ফুছ গরি চঅ না। আছে দে ইবায়ে নাই দে ইবাত্তুন ফুছ গর, নাই দে ইবা আছে দে ইবাত্তুন ফুছ গর, ইবা দুনিয়া বেগ্গুন দেখেদ্দে। এ হতাল্লাই শরীলর মাঝে চোখ থাকন্নান বড় নেয়ামত, আত থাকন্নান বড় নেয়ামত। আত এক্কান নাই দে অইলে, চোখ উগ্গুয়া নাই দে অইলে, বাফে যেত সুন্দর নাম রাখিবো রাখক গই, মানুষ ইবারে নাম ধরি ন ডাকে, কি ডাকে? হানাইয়া। ইবার নাম রাইক্কে দে আব্দুর রহমান বা আব্দুর রহিম, কিন্তু চোখ নাই দে ইয়ানল্লাই হানাইয়া অই গিয়ই। ঠেং এক্কান ভাঙ্গা দে ইয়ানল্লাই এ সুন্দর নাম। কিন্তু নাম থাকনর ফরেও ইবারে লেঙ্গা ডাকের। এতল্লাই হনো এক্কান জিনিস যিয়ান আল্লার নেয়ামত নয়, এন হইবার সুযোগ নাই। যিয়ান চাই ইয়ান নেয়ামত, ইন্দিল্লা নেয়ামত আঁই অনে ফত্যি এক্কান লই লাভবান অইত ফারির কি ন ফারির হঅ না? ইন বেগ্গুনত্তুন আরো সবচেয়ে বেশি বড় নেয়ামত হই ফারো না? الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة। নবীয়ে ফরমাদ্দে, দুনিয়ার মাঝে যেতুন আঁই তোঁয়ারারে নেয়ামত দিয়ি, ইন বেগ্গুন লই লাভবান অইত ফারিবা, ঠিক আছে। কিন্তু সবচেয়ে বেশি লাভবান অইত ফারিবা দে হন হই ফারো নে, হন নেয়ামত্তান লই হই ফারো নে? যদি বাড়ির মাঝে উগ্গুয়া নেককার স্ত্রী থাকে, বাড়ির মাঝে উগ্গুয়া নেককার মাইয়াফুয়া থাকে, মনে গরিবা দে দুনিয়ার যেতুন নেয়ামত থাকক না কেন, ইন বেগ্গুনরে ডিফিট দিয়োরে, নেককার মাইয়াফুয়া আছে দে ইয়ানল্লাই সবচেয়ে বেশি লাভবান অইত ফারিবা, আলহামদুলিল্লাহ। সবচেয়ে বেশি লাভবান অইত ফারিবো দে হন মানুষ, যিবার বাড়ির মাঝে কি আছে? উগ্গুয়া নেককার মাইয়াফুয়া। নেককার মাইয়াফুয়া ইবা অইবল্লাই ইবারে বিয়া গরেদ্দে না, বিয়া গরিবার সময় যিন বেগ্গুন যাছা বাছা গরা ন ফরিবো? تنكح المرأة لأربع: لمالها ولحسبها ولجمالها ولدينها। নবীয়ে ফরমাদ্দে মাইয়াফুয়াইন্তরে বিয়া গরো। আঁরারে বিয়া গরিবাল্লা হঅর। হারে বিয়া গরিবা দে? ভাই দে অস্ট্রেলিয়া আছে দে ইতারারে না? নাকি উগ্গুয়া মালয়েশিয়া, আর উগ্গুয়া অস্ট্রেলিয়া, ইন্দিল্লা গরিবা দে? হন্নিন বিয়া গরিবা? হদে, যেডে তাইবো তক গই অসুবিধা নাই। কিন্তু ইবাত্তুন দুই চাইর ফাঁচ ভরি স্বর্ণ আছে, হদ্দে ফুইন্নি বেডা। ইন্দিল্লা তুয়াই গরিবা দে না? হন্দিল্লা গরিবা আল্লার নবী ডাক দের। تنكح المرأة لأربع, চাইরগান জিনিসর উজু চাইয়োরে মাইয়াফুয়ারে বিয়া গরি ফারিবা, চাইরগান দিক চাইয়োরে বিয়া গরি ফারিবা। এর ভিতরে 1 নম্বর لمالها ولحسبها, ইবাত্তুন সম্পদ আছে কি নাই, চঅ অসুবিধা নাই, সম্পদ আছে কি নাই, ইয়ান চাইত ফারিবা। ইয়ার ফরে ইবার হাসব নসব, গুষ্টি বেরাদরি ইনো চঅ, অর্থাৎ ইবার বাপ হনো আলেম নে, ভাই উগ্গুয়া হনো হাফেজ আছে নে, অথবা হনো ডাত্তুন চাচা উগ্গুয়া হনো আমির সাব আছে না, ইন আত্মীয় স্বজন চাইবা দে, ইতারার নসব, ইতারার হাসব, ইন ঠিকঠাক আছে কি না ইয়ান চা ফরেদ্দে। এহন চাদ্দে বাপ গাজাটি, ভাই উগ্গুয়া আছে দে মদদি, ছোড ভাই উগ্গুয়া আছে দে অইলে এডে মোবাইল লইয়োরে কি খেলা দে উয়া, গেম খেলা দে, এ জুয়াড়ি। তে ইন্দিল্লা উগ্গুয়া ফরিবারত্তুন মাইয়াফুয়াইন অন দে অইলে, এ মাইয়াফুয়া ইবা বাড়িত আইয়োরে শান্তি ন ফাইবা। ইন্দিল্লা মাইয়াফুয়াইন আঁরা আনিবল্লা চাই কিয়া, হিতারার ভাইয়াইন আত্মীয় স্বজন বিদেশ থাকিলে বা দুনিয়াত থাকিলেও, দেশত থাকিলেও, হিতারার ব্যবসা বাণিজ্য এক্কা বাড়া দে তল্লাই টিঁয়া ফইসা থাকে। হিতারাত্তুন যাইয়োরে মাইয়াফুয়া আনিবল্লা চেষ্টা গরি। হনো আলেমর মাইয়াফুয়া, হনো তবলিগর আমিরর মাইয়াফুয়াইন, হনো গরিবর মাইয়াফুয়াইন আঁরা আনিবল্লা ন চাই। কিন্তু নবীয়ে কি হঅর চঅ ইয়া? ولجمالها ولدينها। মাইয়াফুয়া বিয়া গরিবার সুন্দর নে বিশ্রী ইয়ান চাইবা। ইয়ার ফরে মাইয়াফুয়া ধার্মিক নে ইয়ানও চা ফরিবো। চাইরগান জিনিস চাইবা দে, এর ভিতরে মাইয়াফুয়াত্তুন কিচ্ছু নাই, কিন্তু মাইয়াফুয়া ধার্মিক দেহা যার। কোরআনি শিক্ষিতা মাইয়াফুয়া। কোরআন হাদিসর কিছু এলম আছে। কোরআন ফরিত ফারে, নমাজ ফরি জানে, মাইয়াফুয়া ইবারে বাড়িত আনো। তইলে ইয়ান এক্কার শুরু অইল্যে। মাইয়াফুয়াইন্তে বাড়িত হন্নে আনা ফরিবো? যিবায়ে কোরআন ফরিত ফারে, যিবায়ে নমাজ ফরিত জানে, এন্দিলা উগ্গুয়া মাইয়াফুয়া সর্বপ্রথম বিয়া গরিবার লাই প্রস্তাব দঅ। এন্দিলা মাইয়াফুয়া যদি বাড়ির মাঝে আইন্নন দে অইলে নেককারিও শুরু অইয়ে দিয়া। আঁই অনর বাড়ির মাঝে আল্লাহর নেয়ামত অলর ভিতরে উত্তম নেয়ামত শুরু অইল দিয়া। কিন্তু আনিবার সময় মাঝে মাইয়াফুয়া ইবা চাই আনা ফরিবো। মাইয়াফুয়া অলত্তুন খিয়াল রাকা ফরিবো দে। এলাকার মাঝে মাইয়াফুয়া চাদ্দে অইলে, বউ চাদ্দে অইলে, সর্বপ্রথম যেনে আঁর লিস্টিগান আইয়ে। এহন বউ চাইতো গেলে গোটা টেকনাফ অইতে কক্সবাজার ঘুরি ফেলাইলেও 3 মাস 4 মাস ফইয্যন্ত বউ ন ফা। মাইয়াফুয়াইন্তর অভাব দে না, বউর অভাব দে? হইলে ন মাতে জানা। মাইয়াফুয়াইন্তর হমি আছে নাকি? এক বাড়ির মাঝে তিনজন চাইরজন। চঁরি গরের দে এডে হাসপাতাল হাজাত ঘুরি চঅ না। এব্বে নাই হইলেও 3 ডজন 36 এডে থাকে। এমনে হনো ফজরর মাঝে যাই চাইলে হেডেও 20-50 জন থাকে। রোডর মাঝে এডে কেঁইলর মাঝে ডুলা লই লই এরা আঁড়ে দে এডে হমত নাই হইলেও 20-40 জন ইয়ত আছে। মাইয়াফুয়াইন্তর হনো অভাব নাই, কিন্তু বউ তইলে ফানে? ফানে? ন ফা। হদ্দে তোঁয়ারার ফুয়ারে বিয়া গরাই ফেলাই ফাল্লা। বিয়া। বউ উগ্গুয়া উন্তি চাই, ইন্তি চাই, ইন্তি চাই। ও ভাই, উগ্গুয়া ন হারে। আইজো গরাই ন ফারিতো। তই তোঁয়ার ফুয়া যাইবার তই ফাল্লা, সৌদি আরবত্তুন আইস্যে দে কি গরিবল্লা? বিয়া গরিবল্লাই। সৌদি আরবত্তু আইবার আগে লতি বাফে বউ তোয়ার, বাফর বন্ধুয়ে বউ তোয়ার, এলাকার মুরব্বিয়ে বউ তোয়ার। কিন্তু সৌদি আরব থাকাকালীন অবস্থার মাঝে তোয়াইতে তোয়াইতে বউ ন ফা। আইগিয়ই দেশত তো ন ফা, শেষ বেলা যাইবার ডেট ফরি গিয়ই, হদ্দে আগামী মাসর 19 তারিখ যাইবই। তো আজিয়া, হদ্দে আজিয়া মাসর 19 তারিখ অই গিয়ই। তো আর 1 মাস, 1 মাস আর কি বিয়া গরিবো? এবার আগে লতি বউ চাদ্দে, আইয়রে 5 মাস, 6 মাস অই গিয়ই, তো উগ্গুয়া বউ ন ফা। ন ফা কা, এহন মাইয়াফুয়াইন আছে দে, বউ বানাইবার মতো নাই। ঠিক কিনা? ডঁর গরি মাতন না। এ হতাল্লাই, ইন যিন মাইয়াফুয়াইন আছে, ইন নইলে আঁর মাইয়া, নইলে আঁর বইন, নইলে আঁর হালাতো বইন, নইলে আঁর এলাকার আঁর দেশিত্যা। তইলে আঁরাত্তুন খিয়াল রাকা ফরিবো দে আঁর মাইয়াফুয়ারে বউ চাবান কেন গরা ফরিবো? ইন মা বাফত্তুন বানানো ফরিবো। মা বাফত্তুন বানাইতে ইবারে 14-15 বছর অইবো দে ইয়ালতি চঁরিত ঢুকাই দিয়া ফেলানো ফরিবো না? ন মাতো। কিয়া? আঁর মাইয়াফুয়ারে বাইরে দেখিলে না সুন্দর। কেঁইল, মাথা, ঠেং, লাম্বা, বাইট্যা, মোটা, তাজা। হন্দিলা আছে না, মাইনষে দেখিলে না আঁর মাইয়ারে চাইতে আইবো। আঁরার ধারণা ইয়ান ভুল। আঁরা মনে গরি দে আঁর মাইয়া যদি বাড়ির মাঝে রাখি দিতে অইলে, মাইয়াফুয়া সুন্দর নে, মাইয়াফুয়া মোটা নে, মাইয়াফুয়া লাম্বা নে, ইয়ান মাইনষে ন দেখিবো। আঁর মাইয়ারে চাইবল্লাই হনিকিয়ে ন আইবো, পর্দার ভিতরে থাকনর দ্বারা মাইয়া বিয়া দন্নান সম্ভব নয়। বাইরে নেলাই দিলে মাইয়াফুয়ারে দেখিলে, তইলে আঁর মাইয়াফুয়ারে চাইবল্লাই লাইন ধরিবো। ইয়ান আঁরার ধারণা যিয়ান গরি, ইয়ান মারাত্মক ভুল। কিয়া? দুনিয়ার পৃথিবীর মাঝে এক্কান উদাহরণ হিসাবে আঁই অনে বুঝিবল্লাই চেষ্টা গরি। দুনিয়ার মাঝে দুই ডইল্যা ফানি আছে, উগ্গুয়া অইলদে ফইরর ফানি, আর উগ্গুয়া অইলদে টিউবওয়েলর ফানি। দিনিম ফানি কিন্তু। এর উগ্গুয়ার নাম অইলদে কিয়র ফানি? ফইরর। আর উগ্গুয়া অইলদে টিউবওয়েলর। ফইরর ফানি যিবা আছে ইবা, যে হনিকিয়ে গোসল গইত্তো চাইলে গোসল গরি ফারে, যে হনিকিয়ে হত ধুইতো চাইলে হত ধুইত ফারে, যে হনিকিয়ে ফা ধুইতো চাইলে ফা ধুইত ফারে, মুখ ধুইতো চাইলে মুখ ধুইত ফারে, কুলি গইত্তো চাইলে কুলি গরিত ফারে। ইনতিন ফানি লইয়রে যদি মরিচ চারার মাঝে দিতো চাদ্দে অইলে দিত ফারে। ফত্যেক জাগার মাঝে ফইরর ফানি বেবহার অ কি ন? বেবহার ন দিল্লা জাগা আছে নে ফইরর ফানি? ফত্যি জাগাত ফইরর ফানি বেবহার গরি ফারিবা। কিন্তু ফইরর মাঝে ঘন্টা, আধা ঘন্টা ফইয্যন্ত থাকি, ইয়াত্তুন উডি আইয়রে বন্ধুরে হদ্দে, হদ্দে উডো উগ্গুয়া টিউবওয়েল দেখন না চা আছে না। হদ্দে কিয়া? হদ্দে ফানির তিরাই লাইগ্যে দে। হদ্দে এত্তুন মানে ফানিতে ছিড়ি দে তুই, ইয়া ফানি ন হস? হদ্দে উডা ফইরর ফানি হা নাকি? ফইরর ফানি বিয়াগ্গুলা বেবহার গরিত ফারে, কিন্তু খাইত ন ফারে, হনিকিয়ে হাইতো ন চা। আল্লাহ এক গেলাস ফানি আনসানা, এন হইলে যদি ফইরত্তুন ফানি আইন্নে দে অইলে, তইলে মানুষ ইবারে দুশমনি গইজ্জে বুলি মনে গরিবো কি ন গরিবো? ফানি হাইবল্লাই চার দে অইলে সময় আনত, ফইরর ফানি বাদ দিয়রে টিউবওয়েলর গুরাত যাইয়রে ফানি ফান গরিবল্লাই চা কি ন চা? এ আঁর মা হালা অল, আঁরার মা বইনাইন অল, আঁরা এহন মাইয়াফুয়া অইলেও, আঁরা আইজো বিয়া ন অইলেও, আঁরা এমন অবস্থার মাঝে ফরি গিয়ি দে ফইরর ফানির মতো। আঁরার লই ফত্যেকে মাতিবল্লা চায়, ফত্যেকে ফেম গরিবল্লা চা, ফত্যেকে টেলিফোন গরি মজা হাসিল গরিবল্লা চা, ফত্যেকে বিয়া গরিবার নিয়ত গরিবল্লা চা। কিন্তু তোঁয়ার লই অন্তু ফেম গরের, কিন্তু তোঁয়ার লই যিবা ভালোবাসে ইবার জাগাত যাইয়েরে বউ চার দে ইন তোঁয়াত্তু হবর আছে নে? বিয়া গরিবার সময় যে হনো ফেম গরেদ্দে ভালোবাসে দে ইল্লা মাইয়াফুয়া আনিবল্লা ন চা। ঠিক কিনা? ডঁর গরি মাতন না। চা নে? ন চা। হদ্দে উডা, তুই বউ চর হদ্দে, গিয়া নীলান্তি, রোহিঙ্গা হালিত্তু মাইয়াফুয়া উগ্গা আনিবল্লা চর হদ্দে, হদ্দে। তই কি হয়, তোঁয়ারার ঘর ঢাকা সাইডে তুই বাজি এদুন মাইয়াফুয়াইন, মাইয়াফুয়াইন। অ বাজি, ইবা আঁর লই গোডা 2 মাসর আঁর লই হতাবার্তা হদ্দে, অ বাজি, ন জানি আরো হজন লই হঅ শুরু গরি দি। আঁর লই যেন হঅর, ইন্দিলা আরো হজন লই হঅর হিসাব নাই। এ হতাল্লাই ইবারে ন চাই গিয়ে দে একেবারে নীলা। ইবারে ন চাই গিয়ে দে একেবারে কুতুবদিয়া, মুশকালি, কক্সবাজার, চকরিয়া। হেডে যাইয়রে বউ তুয়াইবল্লাই ফঅল অই গিয়ই, একবারত 5000 টিঁয়া হরচ। হরচ অইলে অক বারা, তঅ উগ্গুয়া নেককার, সুন্দর, ভালো, আখলাকি মাইয়াফুয়া চঅ। ইতে যে নব কিতে মনে গাজাটি অক গই। কিন্তু আনিবল্লা মাইয়াফুয়া ভালো চা কি ন চা? যে দুইটা লইয়া লাইনর মা দুয়া দিনা থাকিয়া সিরিয়ালর মাঝে, ইন উগ্গুয়া আনিবল্লা চার না? ন চার। ন চার। এ হতাল্লাই মা বইনাইন অল খেয়াল রাকা ফরিবো। আঁই অনত্তিন ফইরর ফানির মতো ব্যবহার ইন্দিলা ন অওয়া ফরিবো। টিউবওয়েলর ফানির মতো আঁই অনত্তিন নিজরে সেভ গরা ফরিবো। ফানির তিরাশ লাগিলে মতন যেন টিউবওয়েলত যা, যেন হনে কি গরুরে গোসল গরা ফরের, ফইরত যার, মানুষ গোসল গরের, ফইরত যার, যে হনে কি অত্তুন যে হনো মুহূর্তে কুলি গরা ফরের, ফইরত যার, ইন্দিলা ফইরর ফানির মতো ব্যবহার ন অইয়ো। একজনে টেলিফোন গরিবো, "আপা, তুমি কোথায় আছো?" হদ্দে, "আঁই তো এডে চঁরির এডে।" আরেকজনে টেলিফোন গরের, "ম্যাডাম, তুমি কোথায়?" হদ্দে, "আঁই তো এডে বাড়ির হাঁছে।" এরে, উয়ান আইজো শেষ ন অইয়ে, একজনে হদ্দে ফইরর হাঁসাত, আরেকজনে হদ্দে বাড়ির হাঁসাত, আরেকজনে হদ্দে এডে ফজরর হাঁসাত। আধা ঘন্টার ভিতরে ফাঁচজনে টেলিফোন গইজ্জে, বান্ধবীরে ডাকি হদ্দে, "তুমি একটু এদিকে এসো তো।" হদ্দে, "চাইয়া, নম্বর সিরিয়াল দেহন নে, ইন বেগ্গুন আঁর মানুষ।" ফখর গরেদ্দে, বান্ধবীর সামনে হদ্দে, "দেহন নে, হজনে টেলিফোন গরের, ইতারা একজনে তোঁয়ারে বিয়া গরিবল্লাই প্রস্তাব দে কি ন দে চঅ।" দিবো না হনোদিন? ন দিবো। এ হতাল্লাই নেককার মাইয়াফুয়া যদি বনিবল্লাই মনে হঅ, বাড়ির ভিতরে, পর্দার ভিতরে থাইবল্লাই চেষ্টা গরো। আল্লাহ তাবারক ওয়া তাআলা ডাক দের, "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله।" বাড়ির মাঝে মহিলা অল থাকো, লড়াচড়া ন গইজ্জো। তইলে মাইয়াফুয়া অলরে বাড়ির মাঝে পর্দার ভিতরে থাইবল্লাই আল্লাহর অর্ডার। হয়েক হারনে মাইয়াফুয়া বাড়িত্তুন বাইর অইত ফারিবা, এমনে বাইর অইত ফারিবা দে, ইন্দিলা হনো সুযোগ নাই। হয়েক্কান হারনে বাড়িত্তুন বাইর অইবল্লাই প্রস্তুতি লইত ফারিবা। যেমন হনো উগ্গুয়া মাইয়াফুয়ার উঅরে হজ ফরজ অইয়ে, হজ ফরজ অইয়ে দে মাইয়াফুয়া ইবা বাড়িত গরিবো নাকি বাইর অইয়েরে বিমান লইয়েরে সৌদি আরব যাগই ফরিবো? যাগই ন ফরিবো? হদ্দে আঁরে বাড়িত্তুন বাইর অইতো ন হঅ, 50 কোটি টিঁয়া তো গই না, অসুবিধা কি আছে? আঁই এডে বই থাইক্কুম দে। এরিয়া হালা, বই থাকিতি। তোঁয়ার উঅরে হজ ফরজ, তোঁয়াত্তু বাইর অইয়েরে হডে যাগই ফরিবো? হজত যাগই ফরিবো। দ্বিতীয় নম্বরর মাঝে হনো মাইয়াফুয়া যদি একেবারে লোভে জানো গিয়ই, একেবারে অসুস্থ অই ফরি গিয়ই, বাড়ির মাঝে জামাইও নাই, ফুয়াও নাই, ভাইও নাই, কিন্তু এহন অসুস্থ অইলে মতো যা ফরেদ্দে হডে? হাসপাতালত যা ফরের। একেবারে ফরি গিয়ন গই দে অবস্থার মাঝে হনে কিয়রে লন ন ফন দিরি, জামাই থাইলে তো জামাইর ফোঁয়ারে যাইত ফারন, হনো অসুবিধা নাই। ভাই থাইলে, ফুয়াইন থাইলে, ফুয়াইন্দর ফোঁয়ারে দে, ভাইয়ইনর ফোঁয়ারে যাইত ফারর, হনো অসুবিধা নাই। বাফর ফোঁয়ারে যাইত ফারিবান। কিন্তু তারা হনো কিয়ে নাই, অসুখও বেশি চলের, ডাক্তরও যাওয়া ফরের। হদ্দে হুজুরে হইয়ে দে না, জুমার মাঝে বয়ান গইজ্জে দে মুফতি আব্দুল হালিম সাবে, হদ্দে কি হইয়ে, বাড়িত্তুন বাইর অই ন ফারিবা, মাইয়াফুয়াইন বেগ্গুন বাড়িত থা ফরিবা, হইয়ে দে, আঁই বাড়িত্তুন বাইর অইতাম ন, এদ্দুর মরি যাইয়ুম দে। আত্মহত্যা গইজ্জে মানে জাহান্নাম ভোগ গরা ফরিবো, হডে যা ফরিবো? ন মাতো বা, ডাক্তরে যা ন ফরিবো না? নিজর চেষ্টা যেদ্দুর আছে, এদ্দুর চেষ্টা গরা ফরিবো। যাগই ফরিবো। ডাক্তার ইয়ত যাই ফারিবা। বাইর অইত ফারিবো কি ন ফারিবো? বাইর অইত ফারিবা। তৃতীয় নম্বর মাঝে যদি জামাই নাই, ফুয়াইন সুয়াইনও নাই, হামাই কুলাই গরিবল্লাই হনো ব্যবস্থা নাই, সময় ইয়ানত যদি অনত্তিন ফুয়াইন সুয়াইনরে লালন ফালন গরিবল্লাই হামাই কুলাই আনা ফরেদ্দে অইলে, তইলে অনত্তিন বারে যাইয়েরে সোঁরি গরিবার এক্কান সুযোগ আছে। যদি ভাইও নাই, বাফও নাই, যদি জামাইও নাই, যিনে অনরে হাবাইবার লোয়াইবার ব্যবস্থা গইত্তো, এহন হাইবাল্লাই লইবল্লাই তারা বাদে আঁত্তুন আর কিয়ে নাই। তারাও নাই। এহন কিয়ে নাই দে অবস্থার মাঝে আঁত্তু হাইও ফরের, আঁর ফেট্টো বন্ধ রাখি ন ফারির, ফুয়াইন সুয়াইনরে তো দিয়া ফরের। হদে সময় ইয়ানত পর্দার সহিত বাইর অ, যিয়ত যাইবা য, তোঁয়ার বাইর অইত ফারিবা, ইয়ান শরীয়তে অনুমতি দিয়ে। হয় কারণে বাইর অইবার সুযোগ আছে, যদি বাফর বাড়িত যা ফরে, ভাইয়র বাড়িত যা ফরে, ছোড বইনর বাড়িত যা ফরের, যে বাড়িত যন্নান শরীয়তে অনুমতি দিয়ে, হিন্দিল্লা বাড়িত যদি যা ফরেদ্দে অইলে, ভাইও নাই, বাফও নাই, জামাইও নাই, কিয়ে নাই, দরহারি যাও ফরের, বইন উগ্গা মারা গিয়ে বা মা মারা গিয়ে, বাফ মারা গিয়ে, যাইত ফারিবা, হনো অসুবিধা নাই। ইনো সেফ গরিয়েরে যেভাবে যা ফরের, এভাবে যা। কিন্তু এনগুরি গইট্টা দুলা লইয়েরে বাইর অদ্দে সোঁরি যদি হনে হইয়ে দে? মাসে 11,000 টিঁয়া দে, 15,000 টিঁয়া লইবল্লাই। যে জামাই থাকিয়েরে মাইয়াফুয়া বাইর অইয়েরে সোঁরি গরি টিঁয়া হামার, ওয়াল্লাহিল আজিম টেবিলর টিঁয়া তোরা হারাম অইবো। এতল্লাই মাইয়াফুয়াইন সাবধান, হনো মাইয়াফুয়াত্তিন নিজর জামাইরে হামাই কুলাই হাবন্নান শরীয়তর হনো কুরআনত হাদিসর মাঝে নাই। মাইয়াফুয়া কুটিপুটি অইলেও, জামাই যদি একেবারে গরিব অইলেও, এ মাইয়াফুয়ারে হাত্তু হাবা ফরিবো দে? ন মাতুয়া। মাইয়াফুয়া ইবার দায়িত্ব অইলদে জামাইর উঅরে। الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم। মাইয়াফুয়া সর্দার নাকি মরদফুয়া সর্দার? লিডার কে? জামাই নে নাকি বউ? জামাই। লিডার কিয়ল্লা অইয়ে? জামাই আনি হাবার দে তল্লাই। তে অন যদি মাইয়াফুয়া আনি হাবার দে অইলে, তে ইতাত্তু কেন গরা ফরিবো? এহন তো ন ফারেদ্দে, গ্যাস চুরাইবল্লা তো বউরে ফাটা হদ্দে ইয়া। অয় না? ইন আঁই অনর আখলাক দেখিয়রে মাইয়াফুয়াইন আঁরার মাথার উঅত্তু উডি আইগিয়ই, কি আঁরা চলে ন জানিদ্দে। দেশর অবস্থার উঅরে খেয়াল গরন চাই। মাইয়াফুয়াইন বাড়িত্তুন নেলিবল্লা চেষ্টা গইজ্জিল না? গইজ্জে না? এক বাড়ির মাইয়াফুয়া আর এক বাড়ির মাঝে দেইক্কে না? চাতো ভাই, জেঠাতো ভাইয়ে হনোদিন হালাতো বইনরে দেইক্কে না? তালতো ভাইয়ে হনোদিন তালতো বইনরে মাতিবার সুযোগ অইয়ে না? তে এডেগা ও লালুদ্দা আমেরিকাত্তুন, ইউএসত্তুন, অস্ট্রেলিয়াত্তুন আইস্যে দে লালুদ্দা তারা, হিতারাল্লই ফইয্যন্ত মাতিবার সুযোগ অইয়ে কি ন অইয়ে? লালুদ্দা মানি লাল্লু আরি। তো হিতারাল্লই ফইয্যন্ত মাতিবার সুযোগ ইন গরি দিয়ে দে হনে? ফরদার ভিতরে রাখো না, মা হালা অলরে। এর আগে যেন ফরদার ভিতরে রাখিয়রে শান্তি ফাইয়ো, ফরদার ভিতরে ইয়াও রাখিলে অদদে মাইয়াফুয়া অনর হতার ভিতরে থাইবো। ঠিক কি না হঅ না? এ হতাল্লাই মাইয়াফুয়া অলরে নেককার বানাইবল্লাই সর্বপ্রথম জামাইর উঅরে দরহার। গাড়ি যিয়ান আছে ইয়ানরে যইক্কা চলা, ইক্কা চলিবো দে, হনে চলাইলে? নাকি গাড়ি যইক্কা চলে, ইক্কা ড্রাইভার চলিবো দে? হ্যাঁ? এহন ন হইয়ে দে আব্দুল হালিমে, এই ব্রেক ঠিক রাখা ফরিবো হইয়ে দে। গাড়ির ব্রেক যদি ঠিক ন থাদ্দে অইলে গাড়ি হইক্কা যাইবো? এক্সিডেন্ট ন গরিবো? গত ফরশু দিন বললা আঁই মাহফিল গরি যাইদ্দে, দিনত এক্কান, দিনত দুই এক্কান ফইজ্জে। আবার বিয়ানে আইয়্যিদ্দে, এডে দুফুরে এক জাগা মাহফিল গইত্তে আইয়্যিদ্দে, এডে বিন্না সোর এক্কান ফইজ্জে। আবার যাইদ্দে অবস্থার মাঝে এক্কান ফইজ্জে। এই কোটবাজার অইতে উখিয়ার জাগা ইয়ান মাঝে দিয়ান। তুই ইন গাড়ি ফইজ্জে দে নাকি ব্রেক ঠিক ন আছিল দে? ব্রেক ঠিক ন আছিল দে, ড্রাইভার অসচেতন দে তল্লাই, ড্রাইভার ঘুমত আছিল দে তল্লাই, গাড়ি এক্সিডেন্ট অইয়ে দে। গাড়ি এক্সিডেন্ট অইবার আগে যদি ড্রাইভার সচেতন অদ্দে অইলে গাড়ি এক্সিডেন্ট অইবো না? মাইয়াফুয়া অল নেককার অইবল্লাই সর্বপ্রথম ভূমিকা রাখিবো দে জামাইয়ে, সর্বপ্রথম ভূমিকা রাখিবো দে মা বাফ, সর্বপ্রথম ভূমিকা রাখিবো ভাইয়ে। তারা যদি নিজর মাইয়াফুয়াইন্দর উঅরে, বইনাইন্দর উঅরে, নিজর বউয়াইন্দর উঅরে ভূমিকা ন রাখি তারারে ছাড়ি দি ফেলে দে অয়, এন্দিল্লা মাইয়াফুয়াইন বদকারনর দ্বারা সর্বপ্রথম জাহান্নাম ভোগ গরা ফরিবো হাত্তিন? ইবারে হইয়ে দে দইয়ুস, দইয়ুস উগ্গা নাম ন অইবো না? দইয়ুস মানি ইবা হনো মাইনষর নাম নয়। ইবা নবীয়ে 1400 বছর আগে আঁরা বেগ্গুনর নাম দিয়ে দে। হার নাম দিয়ে দে? যে মাইয়াফুয়া বাড়িত্তুন বাইর অইবার সময়, যে সোঁরিত যাইবার সময়, যে বাফে কোয়ালর সাম ন কুরা, চিন্তা ফইয্যন্ত ন গরে, আরো কি হঅ? ওদি মাস ফুরাই ফাল্লা, বেতন ন দে? হদ্দে আব্বু, এ মাসর কিন্তু বলে 7 তারিখ দিবো দে। ও আচ্ছা, আচ্ছা, ঠিক আছে। ও যে এক্কা সুন্দর গরি যাস, আস, যাস, অনুপস্থিত থাবি, যাস, টিঁয়া গত মাসর মা 300 টিঁয়া হাডি ফেলাই দে না, ফুত। মাইয়াফুয়া সঁঅরি যাদ্দে ইয়ানত বাফে খুশি অইয়্যে দে নাকি অশান্তি অইয়্যে দে? ইবার নাম অইলদে দইয়ুস। ইবা এন্দে আব্দুল মালেক, ঠিক আছে, কিন্তু ইবারে দইয়ুস ডাকিলে শরীয়তে হনোদিন গুনাহ ন অইবো ইয়ান। ইবার নাম কি নাম? দইয়ুস যিবা নিজর মাইয়াফুয়া বাইর অদ্দে ইয়ানর মাঝে কুয়ালত সাম ন কুরার, টেনশন ন গরে, মাইয়াফুয়া বাইর অদ্দে ইয়ানর মাঝে বাধা সৃষ্টি ন গরে। এন্দিল্লা মানুষ অলরে দইয়ুস হইয়্যে দে। এ হতাল্লাই মাইয়াফুয়া বাইর অনর মাঝে বাধা দিয়া ফইত্তো দে, ইতারা যদি বাধা ন দেদ্দে অইলে মাইয়াফুয়া বাইর অইয়্যেরে বাইর মিক্কা দুরনল্লাই সুযোগ ফাইয়্যে কি ন ফা? এতল্লাই মাইয়াফুয়া অলরে নেককার বানাইবল্লাই সর্বপ্রথম মা বাফর উঅরে হক। দ্বিতীয় নম্বরর মাঝে ভাইয়াইনর উঅরে হক। তৃতীয় নম্বরত যাই জামাইর উঅরে হক। মা বাফে যেনগুরি চলাইবো চলক গই, অসুবিধা নাই। ইবা যদি ব্রেক ছাড়া মাইয়াফুয়া অইয়্যে দে অইলে ইবারে বাড়িত ন আইন্নো। যে মাইয়াফুয়া সঁঅরি গরে, হিল্লা মাইয়াফুয়া বিয়া গরিবল্লা চেষ্টা ন গরিবা। যুব সমাজ অল, অত্থাইয়ন না? আঁরা হুজুর সঁঅরি গরি, ইতারাও গরে, তো অসুবিধা কি আছে? ফুরুষ ফুয়াইন সঁঅরি গরো, হনো অসুবিধা নাই। ফুরুষ ফুয়াইনদরে হামাই কুলাই গরিবল্লাই, ইন আল্লারও আদেশ, গরো। কিন্তু মাইয়াফুয়াইন বাইর অইবার হনো সুযোগ নাই। এ হতাল্লাই মাইয়াফুয়া যিবা নেককার, ইল্লা মাইয়াফুয়া বিয়া গরিবল্লাই আল্লাহ কবুল গরুক, আমিন হঅ। আমিন। এডে যারা বিয়া গরি ফেলাইয়্যে, ইতারা বেশি আমিন হইয়্যে দে কিন্তু ইয়া। কারণ এডে তো মাইয়াফুয়াইন বিয়া গইত্তে অভাব নাই। যেন দে 19-20 অইলে মতো যাইয়েরে বিয়া গরন, আল্লাহ হইয়্যে দে না, না? কি হইয়্যে? ফানকিহু মা তাবা লাকুম মিনান নিসাই মাসনা। হয়তো দুয়া তিন্নুয়া চাইরগুয়া বিয়া গইত্তে হইয়্যে। আঁরা উগ্গুয়া বিয়া দে, দুয়া তিন্নুয়া চাইরগুয়া বিয়া গরন্নান ফরজ নাকি এন্দে জায়েজ রাইক্যে দে? ইয়ান ন হদ্দে সানাওয়া। এমনে এক্কান অনুমতি দিয়ে দে না? নামাজ ফরন্নান ফরজ নাকি এন্দে জায়েজ রাইক্যে দে, হঅ দে না? ফরজ যিয়ান আছে ইয়ান লই টানাটানি ন গরি, সামাইন্য মিক্কা জায়েজ রাইক্যে দে ওয়া। হদে আল্লার মাঝে চাইরগুয়া বিয়া গরিবল্লা হইয়্যে, এই হিসাবে চাইরগুয়া বিয়া গইল্লে অসুবিধা কি আছে? এহনর জমানাত যদি জানা অনুযায়ী হইদ্দে, আঁর জ্ঞান হামাকা সইত্য অইবার নয়, যে মাইনষে দুয়া বিয়া গরিবো, ইল্লা মাইনষত্তুন জাহান্নামত যাইতে আর হনো রাস্তা ন লাইবো। দুয়া বিয়া গইল্লে জাহান্নামত যাইতে মানুষ ইবাল্লাই সুজা রাস্তা অই যাইবো। হদে হুজুর এনকা হইলা? এনকেল্লা হইয়্যি, মাইয়াফুয়া দুয়া বিয়া গরন মানি ইবা হক ফালন গরেদ্দে নয়। দুয়া বিয়া গইজ্জে মানি মাইয়াফুয়া দুয়া, মাইয়াফুয়ারে স্থান দিবল্লাই আল্লার ওয়াস্তে ভালোবাসিয়রে হক আদায় গরিবল্লাই এন নয়। ও উবাক্কা বেশি জ্বালাফুরা গরের, এন হইয়রে আরেগ্গুয়া বিয়া গরের, অথবা ইবার বিষ মারিবল্লা বিয়া গরের, অথবা হিবাক্কা এহন বয়স অই গিয়ই, আর হঁত্তে যার, আঁত্তুন তো পাওয়ার আছে আইজো, আঁই তো চাইলে ফাইজ্জুম, এন হইয়রে নিজর পাওয়ার দেহাইবল্লাই আরেক ফারে যাই আরেগ্গুয়া বিয়া গরি ফেলাই দিয়া। তিন্দিল্লা মানুষ অল দুয়া বিয়া গইজ্জে দে ইয়ানল্লাই জাহান্নামত যাইতে আর কিচ্ছু আমলর দরহার নয়। বুজুর্গত্তিন দুয়া বউ আইস্যিল। তারা হন্দিল্লা বই গইজ্জে সয়া। হাদেমরে ডাকিয়রে দুয়া তরমুজ লই দিয়ে। তরমুজ দুনুয়া বেকি সমান মাফিয়রে লইয়্যে। ধরন উদাহরণস্বরূপ 200 টিঁয়ার দরে লইয়্যে। দুনুয়া মাফি সমান সমান গরি পলিথিন দুয়া ভরি হাদেমরে হদ্দে একবার ইমা উগ্গুয়া উগ্গুয়া দিয়ো। বিচার ঠিকভাবে গইজ্জে কি ন গরে? এহন তো আঁরা ছোঁড়ো বারেরে যা কুরার মাছ তুরার মাছ আছে, হি এড়িক্কা ফোঁছাই দির, উবারে 120 টিঁয়া দে, হদুন ফুয়া মাছের দে, হ্যাঁ? আর হদুন টিটকারা নে কি হঅ দে, আর হদুন ফাঁস্সা মাছ, ইন তিন মিয়াইয়া 120 টিঁয়া দিলে ফোঁছাই দি। হদে চঅন হুজুরা, আঁই হদে হনোদিন ন ভুলি, চঅন ইতার মাঝে 1 কেজি ফোঁছাই দি, ইতার মা আধা কেজি ফোঁছাই দি, হদিন লইয়্যে দে 800 টিঁয়ার দরে 1 কেজি, ইতার মাঝে 1 কেজি ফোঁছাই দি, দিন লইয়্যে দে 110 টিঁয়া দি। 120 টিঁয়া তো 10 টিঁয়া ন দে। তুই কেন হক আদায় গইজ্জে দেহন? বুজুর্গ ইবা তরমুজ দুয়া লইয়্যে দে দুনুয়া 200 টিঁয়ার দরে। আরো দুনুয়া মাফিয়রে পলিথিন ভরি দি, দুইবারে দুয়া দিলে হক আদায় অইয়্যে কি ন অইয়্যে? যাইতে যাইতে হদ্দুর যঅনর ফরে হাদেমরে হদ্দে, "হাদেম, তুমি একটু এদিকে আসো, তোমার সাথে কথা আছে।" এন হই সামনে ডাকি আনিয়রে বলে, "ছুরি লও।" হদে এক্কান ছুরি তুয়াইলো, ছুরি লইয়্যে। হদে তরমুজ দুনুয়া খুলো, খুইল্লি সামনে আইন্যে। ছুরি লইয়রে তরমুজ ইবায়ও ফোয়ার মাজত্তুন হাইট্টে, ইবায়ও সমান গরি হাইট্টে। তো হাদেমে হদ্দে, হুজুর, বাড়ির মাঝে এক্কান ছুরি ফইয্যন্ত জুড়াই ন ফারন দে, বউ জুড়াই ফাইজ্জন দে আল্লাহ। তো হুজুরে কিয়ল্লা গরের এন কিত্তে হইত ফারে না। হুজুরে হদ্দে, এই সাইডর তরমুজর এক ফাল্ডা এই সাইডে দে, এই সাইডরগন এই সাইডে দে। এবার দুনুয়া পলিথিনত ভর, যই। ইয়া হতা বুঝাই ন ফারি, ওলা বেহামিক্কা কি ন হনো? কাফিয়ার এবারত না? ইন্তি হাড়িয়রে এক্কান এই সাইডে, ইন্তি হাড়ি এক্কান এই সাইডে, ইনলা দিয়ে দিরিয়া। হাদেমে হদ্দে, হুজুর, এনগরি হাড়ি ছিরি গাদিয়া ফইজ্জে, কেন অইয়্যে? হুজুর হঅদ্দে, হাড়ি ছিরি দিয়ে দে কিয়ল্লা হই ফারন নে? তরমুজ দুনুয়া একই সমান, তরমুজ দুনুয়া একই দাম লইয়েরে কিনি দি। কিন্তু তরমুজ যদি দুয়া দুই গাছর অই থাইক্কে দে অইলে, ইবা যদি একটু মিষ্টি বেশ অদ্দে অইলে, ইবা যদি একটু মিষ্টি হম অদ্দে অইলে, কিয়ামতর ময়দানত আল্লার দরবারত আঁত্তু জোয়াব দিয়া ন ফরিবো নে? এতল্লা এ সাইডত্তু এক পাল্লা এ সাইডত, এ সাইডত্তু এক পাল্লা এ সাইডে। তারা মিষ্টি ফাইলেও দিনি জনে সমান ফোক, মিষ্টি হম ফাইলেও দিনি বউ কি ফোক, সমান ফোক। এ হতাল্লাই ডাকিয়রে তরমুজ দুনুয়ারে সমান গরি হাড়ি তোঁয়ারে ফোঁছাই দিয়া বাইদ্দে। আল্লারে কেন ভয় গইজ্জে ফান লাগের? দুয়া বিয়া গরিয়রে তরমুজ দিবার সুত্তু পর্যন্ত হন্দিলা সমান গরি বরাত গরি হাইয়ে সয়ে। আঁরা বউত মুরব্বি অকলরে দেক্কি দে, দ্বিতীয় বিয়া গরনর ফরে ফত্তম বউঅর লই হনো সম্পর্ক ফইজ্জন্ত নাই। আল্লাহু আকবার। ইন বড় জাহেল অলা। এ হতাল্লাই হনো মাইয়াফুয়া যদি বাড়ির মাঝে আনন দে অইলে নেককার মাইয়াফুয়া আনিবল্লা চেষ্টা গরো। নেককার মাইয়াফুয়া ইবা যদি বাড়িত থাকে দে অইলে, বাড়িত্তুন বাইর ন অইবল্লাই জামাইর উঅরে হক, জামাইর উঅরে ইয়ান দায়িত্ব, বাড়িত্তুন যেনে বাইর ন। যদি বাড়িত্তুন বাইর ন অওয়ার মাঝে বউঅত্তুন যদি কুটি কুটি টিঁয়া থাকের হঅদ্দে অইলেও, বউঅরে হঅদ্দে জামাইত্তুন হাবন্নান কি? ওয়াজিব, অবশ্যই হাবা ফরিবো, জামাইত্তুন দিয়া ফরিবো। বউঅত্তুন টিঁয়া থাইলে তো গই, এ বউঅত্তুন নিজরে নিজত্তুন হাবন্নান হনো দরহার নাই। যদি হনোদিন রাহাম গরদ্দে অইলে, হঅদ্দে তুঁই তো টিঁয়া ফইসা লই বেশি হষ্ট ফর, ধরো টিঁয়া 3 লাখ টিঁয়া লই যও, ব্যবসা বাণিজ্য গরো গই। এন হই দিয়ে দে অইলে ইয়ান আলাদা হতা। তই এবার মাইয়াফুয়াত্তুন টিঁয়া থাকনর ফরেও যদি জামাইত্তুন মাইয়াফুয়ারে ফালা ফরে দে অয়, মাইয়াফুয়াত্তুন আর সুঁরিত যাইবার হনো প্রয়োজন আছে না? তইলে যে মাইয়াফুয়া সুঁরিত যার, ইবা বেকুব অইয়্যে দে আসলে। হিবাত্তু আরো ডাবল বেকুব অইয়্যে দে ইবা হন? ইয়ান আর ন হঅ। ইবা হন? জামাই। বাফর বাড়িত থাকিয়রে মাইয়াফুয়াত্তু আরো ডাবল বেকুব ইবা হন ন অইয়্যে? বাফ। এ দুনিয়ার মানব, চিন্তা গরি চঅ। দুনিয়ার মাঝে 1000 গুয়া, 10,000 গুয়া, 12,000 গুয়া টিঁয়া ফাইবল্লা হইয়রে, 1000 গুয়া টিঁয়া ফাইবল্লা হই এক এক ফারর মাঝে ফাটদ্দে, একদিনে নইলে 1000 গুয়া এক এক বৈঠকর মাঝে দিবো দে, এক মাস সুঁরি গইল্লে 10,000, 12,000 টিঁয়া দিবো দে। ইনল্লাই অনর মাইয়ারে এক্কানে সৌন্দর্যা যুবতী, যে মাইয়াফুয়ারে যে হনো জাগাত্তিন আইয়রে চাইতো দিন লাগ্গুয়া মাইয়াফুয়া, আজিয়া রোডত বাইর অনর দ্বারা মানুষ অলে ছেই ছেই গরের, মানুষ অলে তোঁয়ার মাইয়াফুয়ার হত বদনাম গরের, মাইয়াফুয়ার জীবন্নান শেষ গরি দিয়ো, ইবাত্তু জাহান্নামত যা ফরিবো দে ফরিবো, মাইয়াফুয়ার বাফ যিবা আছে ইবাত্তুও জাহান্নামত যা ফরিবো কি ন ফরিবো? হেতল্লাই উগ্গুয়া মাইয়াফুয়া যদি বদকার অ, মাইয়াফুয়া ইবার হারনে চাইরগুয়া মানুষ জাহান্নামত যা ফরিবো। হউয়া মানুষ হন যাই? এক লম্বরর মাঝে হন ন যাইবো? দুই লম্বরর মাঝে? হ্যাঁ? বড় ভাই। তিন লম্বরর মাঝে ফুয়া। জামাই তো আছে। তিন লম্বরত জামাই হওয়া অসুবিধা নাই, জামাই। চাইর লম্বরর মাঝে ইয়া হউয়া ইয়া হন যাই? তইলে চাইরগুয়া মাইনষত্তুন যদি উগ্গুয়া মাইয়াফুয়াল্লাই জাহান্নামত যা ফরে, চাইরগুয়া মাইনষে উগ্গুয়া মাইয়াফুয়ারে কন্ট্রোল গরি ন ফারিবো? ন ফারিবো? ইয়া চাইরো জনে যদি আরো ফরামর্শ গরি, এন হঅ, আফা, গত মাসে মা বেতন ফাইয়্যে তুন তো আঁরে 1000 গুয়া টিঁয়া দেছ না। আফা হইয়রে হনে হইয়্যে দে ইয়া? ভাইয়ে। ভাইয়ে। হ্যাঁ, ফুয়ায়ে হঅদ্দে আম্মু, বেতন ফাইয়্যন দে তুন আঁরে মোবাইল লইবার সময় যে টিঁয়া 3000 দিবান হইয়্যন they in এক্কা দঅন না। ইয়া ফুয়ায়ে উস্কাই দিয়ে কি ন দে? বাফে হঅদ্দে অজি, বেতন ফাইয়্যে সুয়াল্লা, তুই সিগারেটর প্যাকেট ফুরাই গিয়ে দে, উগ্গুয়া সিগারেটর প্যাকেট লই দিছ না। বুড়া মানুষ, সিগারেট হাইবল্লাই হাত্তু টিঁয়া গুজের দে জেবত্তিন। তইলে বাফর তুই কি ফাইয়্যে? এহন আত্মাকে তো অন্য জামাই, হঅদ্দে তুঁই বেতন ফাইয়্যো হঅদ্দে না, আঁত্তু লুঙ্গি ফাড়ি গিয়ে দে ন দেহন না? আঁরে এক্কান লুঙ্গি লই ফারে ফান 500 টিঁয়া দঅ না। এবার মাইয়াফুয়া ইবা যদি বাফর উন্তুও সুযোগ ফাদ্দে অইলে, জামাইর উন্তুও ফাদ্দে অইলে, ফুয়ার উন্তুও ফাদ্দে অইলে, ভাইয়র উন্তুও ফাদ্দে অইলে, এই মাইয়াফুয়া ইবা বাড়িত্তুন বাইর অইবো নাকি বাড়ির ভিতরে থাইবো হঅ না? এতল্লাই সাবধান, যেদুন মা বাফ অল আছন মাইয়াফুয়াইন বাইর অইতো ন দিয়ো, জামাই অল বউয়াইনরে সুঁরি গইত্তো ন দিয়ো, ফুয়াইন অল মারে সুঁরি গইত্তো ন দিয়ো, ভাইয়াইন অল নিজর বইনাইনরে সুঁরি গইত্তো ন দিয়ো। আল্লাহ বিয়াগ্গুনরে কবুল গরি লউক, আমিন হঅ। তইলে মাইয়াফুয়া অল নেককার যদি অই থাইক্কে দে অইলে, ইয়াত্তু আরো বড় নেয়ামত পৃথিবীর মাঝে আর কিছু থাইত ন ফারে। নেককার মাইয়াফুয়া অলর হয়েক্কান বৈশিষ্ট্য আছে, হয়েক্কান পরিচিত আছে, নেককার মাইয়াফুয়া হারে হইবা। এন্দে এ উঅত্তুন নেকাব দিয়োরে একেবারে ঠেং ফইয্যন্ত ঘুরি ফেলাইয়ে। হিবা নেককার দে না, নেককারর হয়েক্কান ফরিচয় আছে। ফরিচয় ইন যদি থাকে দে অইলে, ইবা অইলদে নেককার মাইয়াফুয়া। এ নেককার মাইয়াফুয়া অলর ফরিচয় কি? আল্লার নবী বাইট্টার মাঝে উগ্গুয়া হাদিস শরীফত বয়ান গরের, المرأة إذا صلت خمسها وصامت شهرها وأطاعت بعلها وأحصنت فرجها। নেককার মাইয়াফুয়া অলর চাইরগান ফরিচয়। 1 লম্বরর মাঝে নেককার মাইয়াফুয়া যিবা হর ইবা ফাঁচ ওয়াক্ত নমাজ আদায় গরিবো। হয় ওয়াক্ত নমাজ? ফাঁচ ওয়াক্ত নমাজ মাইয়াফুয়া অলে আদায় গরিবো। বাড়িত গরিবো নাকি মসজিদত গরিবো? বাড়িত গইত্তে হিতারাত্তুন আঁড়ি যা ফরের না? আজান ফুইন্নে বস নমাজসান বাড়ির মাঝে ফরি ফেলো। বেশি মাইয়াফুয়াইন আছে শতর মাঝে 90 জন নমাজসান কজা গরি ফেলে। কি হারনে নমাজ কজা গরে? ফুরুষ ফুয়াইন্নে নমাজ কজা গইজ্জে হইলে বউত মানি লওয়া যায়। কি ইতারাত্তু মসজিদত আওয়া ফরের, ইতারাত্তু একটু লড়া ফরের, ইতারাত্তু জুমাত যাওয়া ফরের। উদাহরণস্বরূপ হনো বইত্যা মানি লইবার এক্কান সুযোগ আছে, কিন্তু মাইয়াফুয়াইন্নে কেন নমাজ কজা গরিবো? আর মাইয়াফুয়াইন্নত্তুন মাসে নমাজ ফরা ফরে দে 30 দিন নাকি 15 দিন, 20 দিন? হইলে না, মাইয়াফুয়াইন্নত্তু ফুছার গরি আইস্যুম বই দি হুজুর, এন হই বেগ্গুন যাইবেন গই না হনো। হিতারাত্তুন মাসে ফুল নমাজ ফরা ন ফরে। হিতারাত্তুন যদি গোসল অইয়ে দে অইলে, হাইজ অইয়ে দে অইলে, ইতারাত্তুন আর নমাজ কি নাই? ফরজ নাই, ইতারাত্তুন নমাজ মাফ অই গিয়ে। তইলে এবার যে মাইয়াফুয়া মাসে ফুল ভাবে ফইয্যন্ত নমাজসান ফরা ন ফরে, ইন্দিল্লা উগ্গুয়া মাইয়াফুয়া বাড়িত্তুন হনো মিক্কা যা ন ফরে দে অইলে, আজানর শব্দ ফুননর সাথে সাথে যদি নমাজসান ন ফরে, মাইয়াফুয়া ইবা নেককার নে বদকার? বদকার। তইলে ইন বদকার দিয়ান জামাইয়ে ফাইবো নাকি ফরিচয়, নাকি এলাকাবাসী ফাইবো দে? সর্বপ্রথম জামাইয়ে ন ফাইবো না? জামাইয়ে দেখের দে মাইয়াফুয়া নমাজ ন ফরে, বউয়ে নমাজ ন ফরে, বুঝা ফরিবো দে মাইয়াফুয়া ইবা বদকার। বদকার মাইয়াফুয়া ইবার রাস্তা কি? সর্বপ্রথম বদকার মাইয়াফুয়া ইবা যদি বাড়ির মাঝে থাকে দে অইলে ইবারে কি গরো? নমাজ ফরিবার লাই অর্ডার গরো। আল্লার নবী ফরমাদ্দে, "مروا أولادكم بالصلاة وهم أبناء سبع سنين।" 7 বছর অইলে ফইয্যন্ত নমাজর অর্ডার গরো। মাইয়াফুয়া যিবা বিয়া গইজ্জো, ইবা 6 বছর অইয়ে দে ফাল্লা। হইলা ন মাতে শোনো। বিয়া গইজ্জে দে ইবা হ বছর অইয়ে? 18 বছর, 20 বছর ন অইয়ে না? তইলে ইবারে নমাজর অর্ডার গরা ফরিবো না? ন ফরিবো? 10 বছর অইলে মাইত্তে অইয়ে দে, ইয়া 20 বছর অইয়ে দে অইলে কেন গরা ফরিবো? লাইত্তা ন ফরিবো না? তো হনে গিয়ে নমাজ ন ফরে দে আল্লাহ লাইত্তে দে আছে না? মাইজ্জে দে আছে না? না। ন মারে, নমাজর হতা ফইয্যন্ত হনোদিন জামাইয়ে বউঅত্তুন ফুছ ন গরে। এ হতাল্লাই সর্বপ্রথম জামাই অলত্তুন খেয়াল রাখা ফরিবো দে আঁর বউয়ে নমাজ ফরের কি না। নমাজ যদি ফরের দে অইলে জামাইত্তুন মানি লওয়া ফরিবো দে, যেত দোষ গরক না কেন, আঁর বউরে আঁত্তুন কি গরি দিয়া ফরিবো? কিয়া ইবা কি মাইয়াফুয়া? নেককার মাইয়াফুয়ারে মারি ন ফারে। ইন নবীর হাদিস। নেককার মাইয়াফুয়া অলরে কি গরি ন ফারিবান? মারি ন ফারিবান। ইতারা যেত দোষ গরক না কেন, না, নমাজ ফরে দে ইতারা কি দোষ গরিবো? এ হতাল্লাই নমাজ ফরে দে শুধু মাইয়াফুয়া নয়, পৃথিবীর মাঝে যেদুন নমাজি মানুষ আছে, তারা যদি এক ওয়াক্ত নমাজ ফরি আর এক ওয়াক্ত নমাজর মাঝখানে যদি হনো দোষ গইজ্জে দে অইলে, আল্লাহ ফইয্যন্ত ইতারার দোষ ইনরে কি গরি দে? মাফ গরি দে। তইলে আঁর বউয়ে যদি নমাজ ফরে দে অইলে, মাইয়াফুয়া ইবা দোষ গইল্লে কি গরিবো? নস বেশ গরিবো দেরি, তরহারিগিন গরম ন দে দেরি, যাইতে আইতে বিছানার মাঝে বেডশিটান বিছাইতে দেরি অইয়ে দেরি, মশারি উয়া ঢাকিতে দেরি অইয়ে দেরি। তইলে ইয়ানল্লাই আঁই নিজর বউঅরে রাগ গরি ফাইত্তাম নয়। মাইয়াফুয়া ইবারে আঁত্তুন সম্মান দিয়া ফরিবো কি ন ফরিবো? কিয়া, নেককার দে না বদকার দে? নেককারর 1 লম্বর ফরিচয় কি? এহন বউয়ে নমাজ ফরে, জামাইত্তু ফরা ফরিবো না? হ্যাঁ? জামাই বাড়িত ঢুকের দে, বিড়ি টানের দে, এড়ে এড়ে বিড়ি ফিলর ধোঁয়া বাইর, ওহান বাইর দে মুখত্তিন। বউয়ে নমাজ ফরে রাগ কি লাভ গরিবো? উগ্গুয়ার ফিছে উগ্গুয়া, বাড়িত ঢুকিবার আগে হরে চলো বাক্কা দেসা হদে কিয়া? জঙ্গল ফুরাই দিবা নাকি? ন, এগ্গুয়া সিগারেট ধরাইতাম। বেচারি নমাজত্তুন উডিয়োরে কোরআন তেলাওয়াত গরের দে, উন্তু উডি কি দিয়া ফইজ্জে দে? হত্তর সান্ডাল দেহন না দুনিয়ার মাঝে। ইতে যদি বউঅরে তুলি আনি যদি সলি গইজ্জে দে হদ্দে অইলে, দুনিয়ার মাঝে ফেরুইন্না তোর হারাম নয় না? ফেরুইন্না জীবনে আমার বিড়ি টানি ন হবো সেন যাই। ফেরুইন্না জীবনে বিড়ি ন টানে, এ জমানাত বিড়ি ফইয্যন্ত ন আইস্যিল। ইতে এত হারাপ, এত হারাপ। আঁরা কেনে আল্লাহর এ জুবান্নানত্তুন বিড়ি টানিয়েরে উড্ডুনো হালাক অই ফরি হওয়া জানে। এ হতাল্লাই জামাইয়ে যে নমাজ ফরিবো, জামাইত্তুও নমাজ ফরা ফরিবো, কেন ফরিবো? জামাইয়ে নমাজ ফরিলে, বউয়ে যদি নমাজ ফরে দে অইলে, ইন্দিরা বাড়ির মাঝে আল্লাহর বলে স্পেশাল রহমত আইয়েরে ফোঁছিবে, আলহামদুলিল্লাহ। নমাজ ফরে দে অইলে, হিতারাত্তুন রিজিক তোয়াইবার আর হনো প্রয়োজন নাই। কিয়া ফজর অত্তর মাঝে ফেরেস্তা অল বলে আজান দে দিয়া, ফত্যেকর বাড়ির মাঝে রিজিক দিবল্লাই বস্কা ভরি লই, হাল্লা কি লাইবো ন লাইবো ইন আল্লাহর সিদ্ধান্ত লইয়রে আই থাকবো। আঁরা দুনিয়াত আইবার 500 বছর আগে রিজিকর ফায়সালা অই গিয়ে। আবার ফত্যি বছর শাবানর 15 তারিখ রিজিকর ফায়সালা অই যাগই। আবার ফত্যি দিন কি হাইয়ুম ন হাইয়ুম, ইন আবার কি গরে? যেমন সংসদর মাঝে বাজেট, রোড ঘাডর মাঝে বাজেট দিন কি চেয়ারম্যানরে দেদ্দে, মেম্বাররে দেদ্দে, নাকি এমপিরে দেদ্দে? ন মাতো ওয়া। এমপি সাবরে দেদ্দে। সংসদর বাজেট যিন আছে, ইন সংসদর মাঝে পার্লামেন্টর আছে, হিতারারে দিবো দে। অহন হিতারার ইয়াত্তুন আইয়রে ফোঁছিবে দে উপজেলাত। উপজেলাত্তুন আই ফোঁছিবে দে আবার ইউনিয়নত। ইউনিয়নত্তুন ফোঁছিবে দে আবার ওয়ার্ডত। আল্লাহ তাবারক ওয়া তাআলা আঁরাল্লাই রিজিকর ফায়সালা গরি ফেলাইয়ে 5 বছর আগে। দুনিয়াত 500 বছর আগে দুনিয়াত আইবার। এহন দুনিয়াত আইয়নর ফরে আবার বছরে কি হাইবো ন হাইবো, ইয়ান ফায়সালা। আবার একদিনে কি হাইবো ন হাইবো ইয়ানর ফায়সালা। এবার দৈনিক আঁই অনর হাছে রিজিক ফোঁছের গই। হতুনত ফোঁছে? ফজরর আজান দে দিয়া ফেরেস্তা অল আইয়রে ফত্যেকর বাড়িয়ে বাড়িয়ে বলে যা। বাড়ির দরজা বন্ধ থাকিলে ইবার রিজিক কিন বলে জঙ্গলর মাঝে ফেলাই দিয়ে আইয়ে, বিলর মাঝে ফেলাই দিয়ে আইয়ে। বাড়ির দরজা যদি খুলা থাকে তইলে দরজার গোড়ার মাঝে আস্তে গরি রিজিক কিন দি ফেরেস্তা কিন উডি যাগই, সুবহানাল্লাহ। বাড়ির দরজা হারগান খুলা থাইবো? যিবা নমাজ ফইত্তে আইস্যে, হিবা বাড়িগান খুলিয়রে, দরজা খুলি উজু কালাম গরি নমাজ ফইত্তে আইগি। তই বউয়ে বাড়ির মাঝে নমাজ ফরের, জামাইয়ে মসজিদত ফরের, দরজা খুলা ফাইয়ে কি ন ফা? ইতারা দরজা বন্ধ রাখিলে রাখুক গই, ইতারা তো উডি গিয়ই, ইতারার রিজিক কিন তারা বাড়ির মাঝে দরজার গোড়াত দিয়রে গিয়ই। উইতারার রিজিক হড়ে দিয়ে? ও গজন গাছতলা, দুগুন গাছতলা, এড়ে তেরাই তিয়াইতা বুঝে, দিনে দিন তিয়াইতা বুঝে, টিপ লই যাই ফাইল্লে 5000 টিয়া দিবো। ইতার তুই তুয়া বুঝে হড়ে? গুঙ্গর তলাতে, গজন গাছতলা তুয়াইতে তুয়াইতে এক টিপ মাইজ্জে 5000 টিয়া ফাইয়ে, হদে আরেক টিপ মারি চাই 3000 টিয়া ফাইয়ুম। এন এন গইত্তে গইত্তে টিয়ার লোভর মাঝে ফরি, ইতে এভাবে যে খুশিত ফরি গিয়ই দে, খুশিত ফরি গিয়ই দে। আর এদ্দিন্না গোয়েন্দার আতর মাঝে ধরা হাই, একেবারে গিয়ই দে 40 লাখ। হামাইয়ে দে বেশিত্তু বেশি 32 লাখ। ইয়া ধইজ্জে মতর ফত্তমবার গিয়ে দে 40 লাখ টিয়া। অথবা হামাইয়ে দে হনো বইত্তা লাখ 1.5 লাখ, ধরি মতর গিয়ে দে একেবারে 3 লাখ অইতে 4 লাখ। তইলে রিজিক ইতে রোডত হামাইয়ে they in হালালি রিজিক ন দে তল্লাই, ইতার তিন হারামি টিয়ার উঅরে যেত্তর মাঝে জীবন যাপন চলের, তইলে ইতার হারামি টিয়া ইন যিন হাইলে ইনরে ডাবল ভূমি গরি দিয়া ফইজ্জে। ঠিক কিনা ডঁর গরি মাতন না? এতল্লাই হারামি টিয়াওয়ালা মানুষ, বউত মানুষ অল রোডর মাঝে মরি যার গই দে না, একজন আরেকজন লইয়রে মারামারি দি, টিয়া লইয়রে টানাটানি দিয়ে দে, ফুরাই গিয়ে দুনিয়াত্তু। চিন্তা গরি চঅ। এ হতাল্লাই জামাইয়ে যদি নমাজ ফরে দে অয়, বউয়ে যদি নমাজ ফরে দে অয়, বাড়িয়ানর মাঝে শান্তি আইবো না অশান্তি আইবো? হন চাই, শান্তি আইবো। এতল্লাই জামাই অলত্তুন সর্বপ্রথম নিজর বউয়াইনদরে নমাজর তাকিদ দিয়া ফরিবো। মাইয়াফুয়া যদি নেককার ফরিচয় দিবাল্লাই মনে হঅ দে অইলে, মাইয়াফুয়া অলত্তুন সর্বপ্রথম নমাজ ফরইয়া নমাজি বানা ফরিবো। 2 লম্বরর মাঝে মাইয়াফুয়াইনে আরেক্কান হাজ গরিবো। وأحصنت فرجها وصامت شهرها। 2 লম্বরর মাঝে আরেক্কান হাজ গরিবো দে ইয়ান কি? বছরে একবার রোজা। মাইয়াফুয়াইন্দে রোজা রাকিবাল্লা হোয়া ন ফরে। হিতারা নফলিয়া রোজা দিন আছে ইন তো তুয়াইয়রে রাকে। বছরর রোজা দিন আছে ইন আঁই অনে ন রাকি দে। কিন্তু মাইয়াফুয়াইন্দে রাকে কি ন রাকে? রাকে। এন হনো মাইয়াফুয়াইন নাই দে যে মাইয়াফুয়াইন্দে রোজা ন রাকে। বেশি হম। কিন্তু জামাই অলে ন রাকে দে। জামাই অলত্তু রোজা রাকা ফরিবো কি ন ফরিবো? জামাই অলত্তু রোজা রাকা ফরিবো। এতল্লাই মাইয়াফুয়া অল রমজান শরীফ আইলে রোজা রাকো, দৈনিক ফাঁচ ওয়াক্ত নমাজ ফরো। এ দিয়ান জিনিস যে মাইয়াফুয়াত্তুন থাইবো, মাইয়াফুয়া অইলে ডাবল নেককার। সুবহানাল্লাহ। তৃতীয় নম্বরর মাঝে মাইয়াফুয়াইনে আরেক্কান হাজ গরিবো, وأحصنت فرجها। হদে নিজর লজ্জা স্থানর হেফাজত গরিবো, নিজর শরীলর হেফাজত গরিবো। মাইয়াফুয়া বিয়া দি ফেলাই দে অইলে শরীলান জামাইল্লাই বেবহার অইবো দে, অইন্য হনিকিয়ল্লাই ন। মাইয়াফুয়া যেতদিন বেবহার জামাইরে ন দে, অর্থাৎ বিয়া ন গরে, বাড়ির বাফর বাড়ির মাঝে আছে, এতদিন ফইয্যন্ত নিজরে কন্ট্রোল গরিবো, বিয়া ফইয্যন্ত। হেতদিন ফইয্যন্ত জামাই আইজো ন। এ হতাল্লাই নিজল্লাই আল্লাহ আমানত রাইক্যে দে নিজর মাথালতি ফা ফইয্যন্ত। এন একজন ফুরুষ আল্লাহ বানাই রাইক্যে, এন হই মাইয়াফুয়া অলত্তুন নিজরে কন্ট্রোল গরা ফরিবো। কন্ট্রোল গইল্লে বুঝা যার দে মাইয়াফুয়া ইবা কি? নেককার মাইয়াফুয়া। হেন্দিলা কন্ট্রোল গরে দে মাইয়াফুয়া ইবা বাইরে অইবো নে ভিতরে থাইবো? ভিতরে থাইবো। এতল্লাই মাইয়াফুয়া অলত্তিন পর্দার লেহাজ যিয়ান আছে ইয়ান বেশি প্রয়োজন, বাড়ির মাঝে থাকন্নান দরহার। ইয়ার ফরে আরেক্কান আছে, ইয়ান অইলদে কি, وأطاعت بعلها। মাইয়াফুয়া যদি বিয়া দি ফেলাই দে অইলে, মাইয়াফুয়া অলত্তিন জামাইর খেদমত গরা ফরিবো। জামাইর যেত ধরনর প্রয়োজন আছে, প্রয়োজন ইন নিজত্তুন যেদ্দুর তৌফিক আছে, তৌফিক অনুযায়ী জামাইরে ফুরন গরি দিয়া ফরিবো। শারীরিক, এন্দিলা জুবানে, এন্দিলা লড়াচড়ায়ে, আঁড়া-উঁড়ায়ে, হতাবার্তারায়ে, যে হনো মিক্কাত্তিন জামাইরে যদি ফুরন গরিবাল্লাই ব্যবস্থা অদ্দে অইলে, মাইয়াফুয়াত্তিন জামাইর খেদমত গরিয়রে, জামাইর লই হতা হইয়রে, জামাইর লই আঁসি মুখিয়রে, জামাইর খেদমত চাইরো মিক্কাত্তুন দাহন্নান ইয়ান মাইয়াফুয়ার উঅরে ওয়াজিব। হাসি মুখিয়রে, এন্দিলা যে হনো মিক্কাত্তিন জামাই খুশি অঅ ফান, এন্দিলা ব্যবস্থা গরা ফরিবো। হেতল্লা না হুজুর, আঁরা চঁরি গইত্তো বাইরে যাইর গই, জামাইয়ে টিঁয়া ইন ফাইলে হন্দিলা খুশি অয় হই ফারো না? হদে এদিন রাতিয়া একেবারে আইয়ে দে 3টায়, জুয়া খেলা দে, হদে আঁর টিঁয়া আনি, সর্বপ্রথম জুয়া খেলা দে। এন হই খুশি গরি যদি বাইর অইয়ো এন হইলে, জামাই খুশি অদ্দে ইয়ানল্লাই চঁরি গরো এন হইলে, ইয়ান নাফরমান না? لا طاعة لمخلوق في معصية الخالق। যে জাগার মাঝে আল্লার নাফরমানি ফা যা, হেইল্লা জাগার মাঝে জামাইয়ে অর্ডার গইল্লেও মাইয়াফুয়া হনোদিন জামাইর হতা মানি ন ফারিবো। হার হতা মানা ফরেদ্দে? আল্লার হতা। জামাইর হতা মানিবা দে, আল্লায়ে যিয়ত যিয়ত মানিবার অনুমতি দিয়ে ইয়ত ইয়ত। ইয়ার ফর অইন্য জাগাত ন। এতল্লাই মাইয়াফুয়া অল নেককার ফুরুষ অইবাল্লাই চাইরগান জিনিস থাআ ফরিবো। 1 লম্বরর মাঝে মাইয়াফুয়াত্তুন নমাজি অওয়া ফরিবো। 2 লম্বরর মাঝে মাইয়াফুয়াত্তুন রোজাদার অওয়া ফরিবো। 3 লম্বরর মাঝে নিজর শরীল্লানরে কন্ট্রোল গরা ফরিবো। 4 লম্বরর মাঝে জামাইর খেদমত গরা ফরিবো। এন্দিলা চাইরগান জিনিস যদি থাকে দে অইলে, এন্দিলা মাইয়াফুয়া অলর ব্যাপারে আল্লাহ কি হর? فالصالحات قانتات حافظات للغيب। নেককার মাইয়াফুয়া হারে হঅ? فالصالحات قانتات أي مطيعات। যে মাইয়াফুয়া জামাইর খেদমত গরে, হিবা নেককার মাইয়াফুয়া। ইয়ার ফরে حافظات للغيب بما حفظ الله। জামাই ন থাকনর অবস্থার মাঝে নিজরেও হেফাজত গরে, আবার নিজর সম্পদরেও হেফাজত গরে। অর্থাৎ জামাইর যে সম্পদ আছে, ফুয়াইন-সুয়াইন আছে, গরু ছঅল আছে, ভিটা বাড়ি আছে, জামাই নাই, বিদেশর মাঝে গিয়ই অথবা মাস 2 মাসল্লা সফর গরের, এন্দিলা অবস্থার মাঝে জামাইর সম্পদ জামাইয়ে হেফাজত গরিবো দেরে, আঁরে কিয়ে ফাইয়ে, এন হইয়রে বই ন থাকে, যেতটুকু ফারে পর্দার ভিতরে জামাইর সম্পদর হেফাজত গরে, নিজর শরীলর হেফাজত গরে, জামাইরে লত ফাইলে জামাইর খেদমত গরে, এন্দিল্লা মাইয়াফুয়ার ব্যাপারে আল্লাহ তাবারক ওয়া তাআলা ডাক দেদ্দে فالصالحات। মাইয়াফুয়া ইবা কি? নেককার মাইয়াফুয়া। তইলে নেককার মাইয়াফুয়া অলর বৈশিষ্ট্য হউয়ান, পরিচয় হউয়ান? চাইরগান। 1 লম্বর, 2 লম্বর, 3 লম্বর, 4 লম্বর, স্বামীর খেদমত গরন। এ চাইরগান জিনিস চোখ দুনুয়া হাডিয়রে চিন্তা গরি চঅ। আঁই অনর বাড়ির মাঝে বউয়াইন আছে দে ইতারার ভিতরে আছে কিনা? যদি থাকে দে অইলে ইবা নেককার মাইয়াফুয়া, ন থাকে দে অইলে ইবা অইলদে বদকার মাইয়াফুয়া। তইলে বদকার মাইয়াফুয়া অলরে কি আঁই যাইতো ন চাই? হিতারা দুনিয়াত্তুন যনর ফরে কি অবস্থা অইবো ন অইবো? এই দুনিয়াত আঁরা থাকাকালীন অবস্থার মাঝে 1400 বছর আগে আল্লার নবীয়ে হই দিয়ে, আল্লার নবী হার হতা হইয়ে, হউরে গিলমান অলে হদ্দে হতা ইন হইয়ে। যে মাইয়াফুয়া নমাজ ন ফরিবো, রোজাও ন রাকিবো, অথবা মাঝে মাধ্যমে নমাজ ফরে, রোজা রাকে, এমনে এমনে ইন রাইক্কে ফান ন অইবো, নমাজি ন অইবো ইবা। তৃতীয় নম্বরর মাঝে নিজর শরীলর হেফাজত তেমন ন গরে, দূরত বাইরে যা গরে বেপরদা, অথবা হনিকিয়র লই লাইন এন যদি থাকে দে অইলে, ফরকিয়া গরে দে অইলে, 4 নম্বরর মাঝে জামাইরেও নির্যাতন গরে দে অইলে, জুলুম গরে দে অইলে, জামাইর হতা ন মানে দে অইলে, এন্দিল্লা মাইয়াফুয়া অলর ব্যাপারে জন্নতর হুরে গিলমান অলে কি হর ইয়ান চঅ। বদকার অলর হতা হইবাল্লা চাইদ্দে নয়, তবে হুরে গিলমান অলে তারারে হন্দিল্লা গিন ফিত্তা লাগে মানে হতা হঅ চঅ। نحن الخالدات فلا نبيد، نحن الخالدات فلا نبيد، ونحن الناعمات فلا نبعث، ونحن الراضيات فلا نسخط، طوبى لمن كان لنا وكنا له، لا إله إلا الله। জোরে। আমা কেন জিকির গরা? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। যারা যারা জিকির ন গরের, ইতারা অইলো শয়তানর বন্ধু। আর জিকির গরনর দ্বারা লাভ অইবো দে না ক্ষতি অইবো দে? লাভ শুধু ইমাম সাবর অইবো দে ফাল্লা? নিজর অইবো দে নাকি ইমাম সাবর অইবো দে? তুই নিজর লাভ ফাঙ্গান নিজে ন চঅ, হদে এডে জিলাপি হাইদ্দে নাকি এনগরি জিকির গরা ফরেদ্দে। এন হদে মনে মনিয়া। কেন জিকির গরা ওয়া? আল্লাহু আকবার। জিকির গরনর দ্বারা ইমান বাড়ে। ইমান বাড়া ফরিবো কি ন ফরিবো? ইমান বাড়িবল্লা বাজারত হন্নানত যা ফরিবো দে? জিকির গইল্লে কি অইতো না, না? ইমান বাড়িবল্লা কি গরা ফরেদ্দে? আর জিকির গরনর দ্বারা শয়তান থাইত ন ফারে দাগই। তো শয়তানরে দাফা ফরেদ্দে না রাখা ফরেদ্দে? দাফাইবল্লা লাথি দিয়া ফরে না ঘুষা দিয়া ফরেদ্দে? ন মাতো। কি গরা ফরের? লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। کلمہ میں، نمازوں میں، اقامت میں، اذاں میں۔ کلمہ میں، نمازوں میں، اقامت میں، اذاں میں، ہے نام الٰہی سے ملا نام محمد۔ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ গরু উস্ত দি হানা হাইতে হাইতে মাঝে যদি এক্কান নরলি ফরে দে অইলে, গম লাগে না? ফিছত্তু থাকে দে ইয়ান কি ইয়া? ন হঅ দে না। হ্যাঁ? অরিনা। হাইতে হাইতে, গুস্ত হাইতে হাইতে মাঝত্তু এক্কান অরিনা ফইজ্জে। না মুচিয়ারা হুনলে হালা গরিবো হন চাই। হ্যাঁ? ও ভাই, গুস্ত বেগ্গুন অরিনা আইন্নে দে ফাল্লা। এক্কান ফাইয়ে দে ইয়ান লই এন্দিলা খুশি লাইগ্যে দে। হদে গুস্ত বেগ্গুন ও ভাই, অরিনা আইন্নে দে ফাল্লা, তুই বেশি জুইত ফাইয়ে। হদে ভাই, 900 টিঁয়ার ধরে আইন্নে দে, কিন্তু বেগ্গুন 750 টিঁয়ার ধরে আইন্নে দিয়া। ও এক্কান বোট ফাইয়ে বারো, হদে 900 টিঁয়ার ধরে আইন্নে দে বলে। দেখন না? তে মাঝত্তু এক্কান অরিনা ফাইবার যেন গম লাগে, মাঝে মাঝে ওয়াজ নসিহতর মাঝখানে যদি কলমা ফইল্লে আল্লাহ বলে ইয়াত্তু বেশি খুশি অয়। আলহামদুলিল্লাহ। এতল্লাই মাঝে মাঝে এক্কা কলমা ফইল্লে ইমানর জোশ আই থাকে। ফুটবল খেলার মাঝে গোল দিলে তালি মারে না? এনকেন ন মাতে? ফুগুর গিনে কেন হঅ? মারে না? কিয়ল্লা মারে দে? হানি হানি মারে না আঁসি আঁসি মারে? আঁসে কা? খুশি লাইগ্যে দে। হ্যাঁ না? যেত তালি মারে, তত খুশি অয়। গোল দিয়ানর ফরে, গোল দিবল্লা ডাকে ডাকে নিয়ে হইলে, ইতার নাম মানি ন জানলেও, ইতারে কেনগরি উস্কাই দিবো। ডাক দে কি ন দে? হ্যাঁ, ইতা যেন গোল দিত ফারে। এডে বল খেলার মাঝে গোল দিবল্লা যদি কিচকিচাই ফেললে। তে এডে ওয়াজর মাঝে ইমান বাড়িবল্লাই বড় আওয়াজ দিলে অসুবিধা আছে না? আছে না? তে এলান দিয়ে ইতে কেন নাম ধরি হইয়ুম না, না? হনে হনে ন ফরে হইয়ুম না? এতল্লাই মাঝে মাঝে এক্কা জিকির গইজ্জো, ইমানর পাওয়ার বাড়িবো। আল্লাহ কবুল গরুক, আমিন হঅ। হউর গিলমান অলে দুনিয়ার মাইয়াফুয়া অল যিনে জামাইর নাফরমানি গরে, যিনে নমাজ ন ফরে, যিনে রোজা ন রাখে, যিনে নিজর শরীলর হেফাজত ন গরে, ইতারারে নসিহত গরেদ্দে, ইতারারে ইবরত লাগে ফান, ইতারারে হন্দিল্লা গরি গাত লাগে ফান হতা হঅর। نحن الخالدات فلا نبيد। এ দুনিয়ার মাইয়াফুয়া অল, তোঁয়ারা কি মনে গইজ্জো? তোঁয়ারারে হাছে যে এগ্গুয়া জামাই দিয়্যে, ইবা তোঁয়ারারে এমনে জমা দিয়্যে দে ইবা তোঁয়ারার জামাই ন। সুবহানাল্লাহ হঅ না? আঁই অনর বেফারে হনে হঅদ্দে? তে এডে এনগরি বিড়ি টানদ্দে। হ্যাঁ, হউর গিলমান অলে হন্দিল্লা আশা গরি চিন্তা গরি চঅ। মাঝে মাধ্যমে বউ চাইয়্যে দে অইলে মাইয়াফুয়া ইবা আইজো বিয়া ন গরিয়া। রাস্তা বাই আঁডি যাইলে বান্ধবীরে দাহা, হদে রাস্তা বাই আঁডি যারগই দে লাম্বা মিক্কা আছে দিয়া। ইবা আর ইয়া। ইয়া মানে কি হদ্দে? হ্যাঁ? ইবা আর ইয়া। তোঁয়ার বান্ধবীর জামাই ইবা আর ইয়া। খুশি গরি হইয়্যে দে নাকি হানি হইয়্যে দে? তো খুশি গরি হইয়্যে দে সময় আনত যদি আঁডি যাবার সময় যদি ইতে লুঙ্গি গান কেঁল ফইজ্জন্ত তুলি ফেলাইয়্যে দে অইলে, সময় আনত মাইয়াফুয়া দেখি কেন হইবো? এ, ইবা বল্লা তোঁয়ার না। ফালতু হতা হইতে জাগা ন ফদ্দে। হইবো কি ন? আসলে কিন্তু ইবা ইয়া। আসলে ইবা ইয়া। ও লুঙ্গিগান তো মাঝে আঁডুর উঅত্তু এদ্দুর তুলা ন ফরিবো, আঁডুর উঅত্তু তুলিলে। হ্যাঁ, আরো যদি গঞ্জি যিবা ফইজ্জে ইবা যদি একটু ডাট্টু যদি সিরামিক অদ্দে অইলে, আতর মাঝে সিগারেট থাকেদ্দে অইলে, এন কেন লাইবো হন চাই, মেডামত্তি। কোয়ালর মাঝে আল্লাহ এত বছর জিরাইয়েরে ইবা দিলি দে নিয়া। আইজো বিয়া ন গরে, হইবো কি ন হইবো? হুঁরে গিলমান অলে কেনগরি হর চিন্তা গরি চঅ। ইন হনতারা? যিবা তবলিগর জমাতত গিয়ে যে আলেম উলামা অল, যে আল্লাহওয়ালা মানুষ অলর বিবিয়াইন্নে আল্লাহওয়ালা মানুষ অলরে হষ্ট দে, এন্দিল্লা মানুষ অলর বেফারে হুঁরে গিলমান অলে তারারে ঘিন্না গরি হতা হদ্দে, যে তারা সিগারেট টানে, নমাজ ন ফরে, গাঁজা হায়, ট্যাবলেট ব্যবসা গরে, হিতারারে বউ জ্বালা ন। ও মাইয়াফুয়াইন অল, ইতারারে ফাইল্লে উইজ্জো। এন্দিল্লা জামাই অলর হনো দরহার নাই। যে জামাই নিজর বউরে কন্ট্রোল গরিবার, নিজরে কন্ট্রোল গরিবার পাওয়ার নাই, হেন্দিল্লা জামাই অলে নিজর বউর বেফারে কেনগরি মাতিবো, গলা নড়ি গরি হতা হইবো। এ হতাল্লাই বউয়াইন্দর হাছে আগে নিজে ভালা অই যাগি। নিজে ভালা অইলে পৃথিবী ভালা না, না? ইন আঁই হইদ্দে নয়, নবীয়ে হদ্দে, "من عرف نفسه فقد عرف ربه." আল্লারে চিনতে বলে আল্লার নবীয়ে হদ্দে, যিবা নিজরে ন চিনে, ইবা আল্লারে ন চিনিবো। নিজরে চিনিলে হারে চিনে দে? নিজরে বানাই ন ফারে, বউরে হুন্তু বানার দে? নিজরে বানাই ফাইজ্জে না? রাইতর 3টায় বউ ফোন গরে দে বেচারি, ভাত গরম গরি, তরহারি জুজ্জাত গরি রাই দিয়ে। হতিয়ারর বাতিত, ইয়ার আগর দিন বউরত্তুন আইবার সময় কেরিয়াত গরি আইন্নে দে, দেশি মুরগি জ্বলাই দি নিজে ন হা, নিজর বাফরে হাইতো ন দে, ভাইয়রে হাইতো ন দে। মারে হদ্দে, "আম্মু, অনর জামাইয়ে দেশি মুরগিরে বেশি ফছন্দ গরে।" টেলিফোন গইজ্জে উরি, "বাবা, তুঁই হডে আছো?" হদ্দে, "আঁই হাজত আছি, কিন্তু ইবা মারের দিয়া।" হন্না মারের দে? ছক্কা মারের দে রে। হ্যাঁ, এইল্লা অবস্থার মাঝে উরিয়ে ফোন দিয়ে দে, বাড়ির মাঝে হানা হাইতো দে বল্লাই। হানা হা দিয়ান আছে ইয়ানরে প্রাধান্য ন দে, খেলা দিয়ান আছে ইয়ানরে প্রাধান্য দিয়ে তাই গিয়ে। কিন্তু বউয়ে চিন্তা গরের, এহন ফতুইন্নার বাপ তো ন আইয়ে। মারে কেনগরি বুঝাইবো, কেনগরি বুঝাইবো, এন্দিল্লা প্ল্যান গইজ্জে দে। আম্মু, আঁই হানা হাইতাম নয়, ভুক নাই। ফাইল্লে আঁর গিন এক্কা কেরিয়াত ভরি দঅ, অনর জামাইল্লাই। ঠিক কিনা ডঁর গরি মাতন না। আঁরা হনোদিন এইল্লা আইন্নি দে আছে না? হোটেলত যাইয়রে, এব্বে কি মারিয়রে, সুন্দর গরি লুঙ্গি টুঙ্গি জুইত জাইত গরি ফরি, এব্বে ঢাকে ঢুকে বন্ধু বান্ধব বোয়া গরাই 350 টিঁয়া হরচ গরি ফেলাই দে। গাড়িত আইবার সময় দুয়া ফরোটা আইনে না? আইনে না? আর আইতে আইতে গরম মাঝে তরহারি গরম নাই দিন আল্লাহ। হত জনে হত মিক্কা লাথি মারি ফেলে দিছান নাই। এ বেচারি ইয়ার আগর দিন আইলে তরহারি ইন, তার ফরদিন ফইয্যন্ত লঅন ন ফাদ্দে ইতারে। হডে তাই গিয়ে দে, তবলিগত গিয়ে দে তো ন আইয়ে দেরি, হ্যাঁ না? হডে গিয়ে দে? এডে থাকিতে থাকিতে একেবারে রাতিয়া টেলিফোন গরি হর। হদে কি ন আইবান নে অনে, তরহারি উদুন ঠান্ডা অই যার। এই, বেশি মাতস। আঁই এডে আছি দি হবর ফাই চলা। তুই আঁরে টেলিফোন ন গরিস, আঁর টাইম লই আইস, এহন ন মাতিস। সয়া। হন্তু যাইবা গরি, ইতে যদি সামনে বউরে লত ফাইলে, কেনগরি আদর গরিবো হন চাইবার। ইতে হন্তু যাই যদি টেলিফোন গরি বউরে ফাঁকি দে অইলে, ঘরত আইলে এন্দে কেন গরিবো ফান লাগের। তুই মাইয়াফুয়াইন ঘরত আইবার আগে আগে দেনে দিবি না। এতলা বউত মাইয়াফুয়াইন ঘরত্তু যারগই দে, জামাইন্নর ডরে। আইলে মারিবো দে ইয়ানল্লাই। নিজর গারে তো হেফাজত গরা ফরিবো গিয়া, নবীয়ে তো ন হঅ মারিবল্লা। এ হতাল্লাই মাইয়াফুয়া অল, যে জামাই অল নিজর মাইয়াফুয়া অলরে, নিজর বিবিয়াইনরে নেককার বানাইবল্লা চায়, নেককার বানাইবল্লা চাইবার আগে নিজত্তুন ভালা অওয়া ফরিবো কি ন ফরিবো? নিজত্তুন ভালা অওয়া ফরিবো, নিজে কন্ট্রোল অ, নিজে ভালা অই যাগই, ভালা অইবল্লাই অবাজি অল হনিকিয়নে যাই দরহাস দিয়া ন ফরিবো। ভালা অইবল্লাই হনিকিয়ত্তুন ফরামর্শ লওয়া ন ফরিবো, নিজে নিজে ভালা অইবল্লাই রাস্তা আল্লার মাঝে রাইক্কে কি ন রাকে। নিজে যেত্তর মাঝে ভালা অই যাইম্বই, অটোমেটিকলি আঁর বিবি ভালা অইবো কি ন অইবো হঅ না? বাড়িত ঢুকিবার সময় যে জামাইয়ে হনোদিন তো সালামর হতা দূরে, ঢুকিতে ঢুকিতে এডে আত্তাত বডি ঢুকে দে। বেচারি হনো বুইত্তা ঢুকি বাদে 5 মিনিট ফরে দেহা গরে দে। কিয়া? আত্তাত বডি ঢুকে মানি এ লত্তরে দৌর দিবো দে, হাম গরি দিবো দে। মাস 1.5 মাস আনিক ফরে দেখে দে জামাইয়ে বাড়িত ঢুকিতে সালাম দিয়া শুরু গরি দিয়ে। কি গরি দিয়ে? সালাম দিয়া শুরু গরি দিয়ে। বউ খুশি অইবো না অশান্তি অইবো? এই, এতে কা সালাম দস? ইয়ার আগে তুই সালাম ন দিতি। আইজা ওদিকে সালাম দরে। এই সালাম দিলে কিন্তু বাড়ি মা বান ন দিম, হনো যা বউয়াইন্নে হইবো না। আরো চিন্তা গরিবো দে। ইয়া মা ডাকো ঢুকে যেদুন বান্ধবী অল আছে, ইতারারে হইবো দে। ও বইন, তোঁয়ার দুলাভাই এন্দিলা কেন ভালা অই গিয়ই? কি? রাতি আইস্যে দেও সালাম দিলো, বিইন্নাও সালাম দের, আঁই কিন্তু আজিয়ালত্তি আর সালাম দিতে ন দিয়ুম, জামাইর আগে আঁই দে ফেলাইয়ুম। চিন্তা গরিবো কি ন গরিবো, হঅ না? সালাম দিবল্লাই হোয়া ফইজ্জে নাকি নিজে দেহাইবার সালাম শিখি গিয়ে, হঅ না? নিজর ভিতরে সালামর অভ্যাস যেত্তে শুরু গরি দিয়ে, এহন মাইয়াফুয়া হদ্দে জামাই আইবার আগে আগে আঁই সালাম লই রেডি অই থাইক্কুম। জামাই ঢুকনর সাথে সাথে যেত্তে সালাম দে ফেলাইয়ে, জামাইয়ে হদ্দে হাম গরি দে ফেলাইয়ি। সালাম দিয়া অভ্যাস গরাইয়ে দে জামাইয়ে, সালাম দে এন হোয়া ন ফরে। আল্লার নবী হনিকিয়রে অস্ত্র ধরি মুসলমান ন বানা। আল্লার নবীর আখলাক চাই চাইয়রে মানুষ অল মুসলমান অই গিয়ে দে, সুবহানাল্লাহ। আখলাক চাই চাই মুসলমান অই গিয়ে দে, আল্লার নবীর আঁরা চাই মুসলমান অই গিয়ে। আল্লার নবীর ব্যবহার চাই মুসলমান অই গিয়ে। আল্লার নবীর বয়ান চাই মুসলমান অই গিয়ে। আল্লার নবীর হতাবার্তা ফুনিয়রে মুসলমান অই গিয়ে। আজিয়া এ নবীর উম্মত অইয়রে যদি আঁরা নিজর বিবিয়ারে বানাই ন ফারি দে অয়, তইলে মাইয়াফুয়া খারাপ অইয়ে নে জামাই খারাপ অইয়ে, ইয়ান এক্কা বাড়ি যাইয়রে ফরামর্শ গরি চাইয়ো। এতল্লাই মাইয়াফুয়া ভালা অইবল্লাই আগে হাত্তু ভালা অওয়া ফরিবো। গাড়ি যেত খারাপ অক না কেন, ড্রাইভার ঠিক অইলে গাড়ি চলি যাই ফারিবো, কক্সবাজার ফোঁছি ফারিবো। গাড়িও ভালা অইলে, ড্রাইভারও জোজ্জা অইলে, মাশাআল্লাহ, কুতুপালং ফইয্যন্ত যাই ফারিবো আল্লাহ। বলে, ইয়া তো ন হদ্দে চাও না। ইবার তো আর হনো টেনশন আছে নে যাইতে? আর হনো টেনশন নাই। ড্রাইভার ভালা অওয়া ফরে দে 1 নম্বর। আঁরা অইলাম দে ড্রাইভার। আঁরা যদি খারাপ অই, আবার আঁরা আশা গরি দে হন্নান? হদ্দে, আঁর বউয়া এক্কা ভালা অইতো ইয়া, কিন্তু ভালা অইতো হদ্দে ইয়া টিন টান দে ফেলাইয়ে ইতে। গত শুক্রবার জুমা ফইজ্জিল দে ইয়া ফইয্যন্ত মাথাত টুপি ন আছিল। এ জুমা ফইজ্জিল দে ইয়া আগর সুন্নত নাই দে নাই, ফরর সুন্নত ফইয্যন্ত নাই। হিবায় হদ্দে আঁর বউ এক্কা হুজুরর বউ আন্দান অইতো ইয়া। হুজুরর হদ্দে ইবায় ফাঁচ ওয়াক্ত নমাজ জমাতর সহিত আদায় গরেদ্দে ন না। হিবার বউ লইয়রে অনর বউ হন্তু সমান গইত্তো লয়। আল্লাহু আকবর। এতল্লাই আঁরা ফত্তিগুত্তুন আগে নিজরে চিনা ফরিবো। চিনা ফরিবো কি ন ফরিবো? নিজরে চিনিলে আঁরার বিবিয়ে আঁরার ইক্কা চাইয়রে অটোমেটিক্যালি ভালা অই যাইবো। আলহামদুলিল্লাহ। নেককার মাইয়াফুয়া অলর চাইরগান পরিচয় এত্তর মাঝে আঁই অনে ফাইয়ুম। তইলে আঁই অনে এবার মাইয়াফুয়া ইবার লই সংসার গইত্তো যাইয়রে নবীয়ে হর, হদ্দে নেককার মাইয়াফুয়া বাড়িত আছে মানি আল্লার এক্কান বড় নেয়ামত, লাভবান অইত ফারিবা দে, এর ভিতরে বড় নেয়ামত্তান তোঁয়ার বাড়িত আছে। তইলে ঠিক আছে, মাইয়াফুয়া দে তোর মাঝে আঁরও বাড়িত আছে। এন্দিল্লা মাইয়াফুয়া যিবায় নমাজ ফরে, রোজা রাখে, নিজরে কন্ট্রোল গরে, আবার জামাইরে খেদমত গরে। এ মাইয়াফুয়া ইবা বাড়িত আছে দে অবস্থাত যদি জামাইর লইয়রে হনোদিন 19-20 অইয়ে দে অইলে অইবো কি ন অইবো? হনোদিন হতার মাঝে তর্কাতর্কি ন অইবো? হাছরর মাঝে এক্কু ইধর উধর ন অইবো? মানে ভুক লাইগ্যে, মাছও ফাটাই দিয়ে, এহন টাইম দিয়ে আইয়ির। আইতে আইতে চাদ্দে সালন্নিন আইজো চুলাত দিয়ে দে, তরহারি আইজো ন অইয়ে। তই ইয়ান জামাইত্তুন গুস্সা উডি গিয়ে। তইলে সময় ইয়ানত কি গরিবো? বউঅর উঅরে যাইয়রে গুস্সা ইয়ান ন দেহাইবো। ইয়ান নিজত্তুন কন্ট্রোল গরা ফরিবো, বেচারি চেষ্টা গইজ্জে, এদ্দুর ফইয্যন্ত আই ফাইজ্জে দে। মাইল্লে হনো তরহারি অই যাইবো না? চুলায় হনো ডাক দিবো না, "এই তিয়া, আঁই উগি," ইয়ান হইবো না হনোদিন? ন হইবো। তই ন হদ্দে অইলে নিজরে কন্ট্রোল গরা ন ফরিবো না? ইয়ানল্লাই আল্লার নবী 1400 বছর আগে ডাক দের, "আলা ওয়াস্তাউসু বিন নিসাই খাইরান।" নেককার মাইয়াফুয়া যদি বাড়ির মাঝে আছে দে অইলে, এন্দিল্লা মাইয়াফুয়া লইয়রে ব্যবহার গরিবা দিন, ঠিকভাবে ব্যবহার গরিবা, ইতারারে রহম গরিবা, ইতারারে সুন্দর গরি বাড়ির মাঝে সাজা উজা রাখিবল্লাই ব্যবস্থা গরিবা। নবীয়ে হদ্দে মাইয়াফুয়া অলরে কি গরিবল্লাই? ভালাই গরিবল্লাই। ইয়া হনো মিক্কা যাইলে শুধু মাইয়াফুয়াইনর ওয়াজ গইত্তো হদ্দে। মানে মাইয়াফুয়া ইবা অইলে একেবারে খারাপ, ইতারা যিন আছে ইন বেগ্গুন ভালা, ইন বেগ্গুন আল্লার অলি অলা। হাসান বসরি রহিমাহুল্লাহর বেগ্গুন নাতি অল। মাইয়াফুয়া গা, মাইয়াফুয়া অইলে বেগ্গুন ফেরাউন্নার নাতি অল। এন্দিল্লা অই গিয়ই। কিন্তু মাইয়াফুয়া যিবা আছে, হিবারে রহম গরিবল্লাই, মাইয়াফুয়া ফালিলে, মাইয়াফুয়া অইলে, ফত্তেক জাগা জাগা নবীর বশারত আছে দে। যে হনো উগ্গুয়া মানুষ তিন্না মাইয়াফুয়া লালন ফালন গরি বিয়া দিয়ে, তিন্নান জন্নত ফিরি অই গিয়ে, আলহামদুলিল্লাহ। এন্দিল্লা 15 মরতফুয়া অই বাদে লালন ফালন গরি বিয়া গরাই জন্নতর হতা হইয়ে বুলি আঁরারে দেহাই দঅ। এন হনো রাস্তা নাই। কিন্তু মাইয়াফুয়া অলর প্রতি আল্লার নবীয়ে এন্দিল্লা রহম গইজ্জে। ইয়ার ফরেও নবীয়ে হদ্দে মাইয়াফুয়া অলরে রহম গর। আলা ওয়াস্তাউসু বিন নিসাই খাইরান। আল্লার নবী যেত্তর মাঝে শেষ বিদায়ী হজত্তুন আইয়ের, সাহাবায়ে কেরাম অক্কল বেগ্গুনরে সামনে রাখিয়রে ওয়াজ গরের। ও সাহাবায়ে কেরাম অল, তোঁয়ারারে আঁই ওসিয়ত গরিদ্দে, সর্বপ্রথম ওসিয়ত অইলদে তোঁয়ারা মাইয়াফুয়া অলরে রহম গরিবা। হারে রহম গরিবা? মাইয়াফুয়া অলরে রহম গরদ্দে অইলে মারিত ফারিবো না হনোদিন? গালালি গরিত ফারিবো না? ন ফারিবো। গালালি কে গরা ফইত্তো? মাইয়াফুয়া অলরে কেনগরি বানা ফরিবো, ইয়ান ব্যবস্থা আঁরে দিয়ে তো সুযোগ ইয়ান। ইয়ান আঁই এ বাফে ব্যবহার অইয়ুম দে না। মাইয়াফুয়া হদে ইবা, ইতারাত্তু এক্কান বেহা আড্ডি আছে। ইতারা যিয়ান বুঝে ইয়ান এক্কান। আবার ইতারারে বুঝাইতো চাইলেও মিনিটর ব্যাপার। উগ্গুয়া মাইয়াফুয়ারে বানাইতো চাইলে দিয়ান রাস্তা ব্যবহার গরিবা। মাইয়াফুয়া বাড়ির মাঝে শান্তি রাকিবল্লাই দিয়ান রাস্তা ব্যবহার গরিবা। 1 লম্বরর মাঝে মাইয়াফুয়ার বেশি প্রশংসা গরিবা। হন চাই, 1 লম্বরত কি গরিবা? এন্দে মাইয়াফুয়া সুন্দর অইলে ফইয্যন্ত আঁরা হালা, হালা, দুন্দুইম্মা নিদ্দে, হ্যাঁ, লাম্বা নিদ্দে, বাইট্টা নিদ্দে, ফেট্টা নি ডাকিতে গিতে আঁরাত্তু সমঝা গই। হিবারে আঁরা নাম গরি ফাইজ্জুম না হনদিন। মাইয়াফুয়া যদি হালা অইলেও, মাইয়াফুয়া ইবারে সুন্দর হন্নান শরীয়তে অনুমতি দিয়ে। সুবহানাল্লাহ। মাইয়াফুয়ার নাক যদি বেহাঙত অইলেও, হিবার নাক ইবা বেশ সুজা, এন হইলে ইয়ান শরীয়তর মাঝে গুনাহ ন অইবো। মাইয়াফুয়ার প্রশংসা গইল্লে মাইয়াফুয়া খুশি অইবো না অশান্তি অইবো? খুশি অইবো। মাইয়াফুয়ার প্রশংসা গরনা, ইবা তো নিজর বিবি, ইবার প্রশংসা গরনর দ্বারা সওয়াব অইবো দে না গুনাহ অইবো দে? সওয়াব অইবো দে। ইবার প্রশংসা গইত্তে ইমাম সাবত্তু অনুমতি লোয়া ন ফরের, সিআইসি স্যারত্তু অনুমতি লোয়া ন ফরের, হেডমাস্টারত্তু দুয়া উগ্গুয়া লোয়া ফরে ফাল্লা অনুমতি। ফরিবো না? তো ইবার প্রশংসা গরি যদি আঁত্তুন টিঁয়াও হরচ ন অইলে, অনুমতিও লোয়া ন ফইল্লে, সওয়াবর মালিক বইনলে, মাইয়াফুয়ার প্রশংসা গইল্লে অসুবিধা কি আছে? এন কেন বউডি আল্লাহ তুঁয়ারে বানাইয়ে হঅ জানে। আল্লাহ নিজর আতে হইন্য কিয়রে ন বানাইলে তুঁয়ারে বানাইয়ে ভাল লাগে দে। এন হইলে মাইয়াফুয়া দুঁরি দুঁরাই লই যাইবো নাকি, এত খুশি আর না দিবো হঅ না। হন্দিলা খুশি অইবো। জামাই হইলে আঁর ইবা মাশাআল্লাহ। হইবো কি ন হইবো? ইন আঁরারে লই। আঁরা তো জীবনর মাঝে নিজর বিবিয়াইনদরে মাছ বাছি দি দিয়ার নাই। নিজর বিবিয়াইনদরে হনদিন হঅর ধুই দি দিয়ার নাই। নিজর বিবিয়াইনদরে উড়ান কুচা দি দিয়ার নাই। আছে না? আল্লার নবী নিজে আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ফোঁয়ারে বইয়রে মাছ বাইস্যে। আল্লার নবী আম্মাজান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ফোঁয়ারে বইয়রে আটা ফিস্যে। আল্লার নবী আম্মাজান আয়েশা সিদ্দিকার মাথা চেবি দিয়ে, আম্মাজান আয়েশা সিদ্দিকা আম্মা আল্লার নবীর মাথা চেবি দিয়ে। এন এন গরি গরি একজনে যদি আরেকজনর দুঃখর অবস্থার মাঝে যদি খবর লইয়ে দে অয়, শুধু মাইয়াফুয়ার মাথা চাবি দিবো, আঁর গা চিবি দিবো, এন্দিলা আঁর খবর রাকিবো, মাইয়াফুয়াত্তুন অসুখ অইলে আঁই খবর ন লইয়ুম, মাইয়াফুয়াত্তুন মাথা ব্যথা গইল্লে আঁই খবর ন লইয়ুম, ইবা আঁর ঘরর বাঁদি নাকি? ইবা তো বাঁদি ন। আল্লার নবী ফরমাদ্দে, যে মাইয়াফুয়া তুঁয়ারার বাড়ির মাঝে আছে, মাইয়াফুয়া ইবা শুধু মাত্র তুঁয়ারে চাইয়রে আত্মীয় স্বজন বেগ্গুন ফেলাই আগিয়ে দে, ঠিক কিনা হঅ না? فإنما هن عوان عندكم ليس تملكون منهن شيئا غير ذلك। নবীয়ে হদ্দে, মাইয়াফুয়া যিবা অনর বাড়ির মাঝে আইন্নন, বউ হিসাবে যিবা আইন্নন, হিবাত্তুন মা বাপ আছিল কি ন আছিল, ভাই আছিল কি ন আছিল, বইন আছিল কি ন আছিল, হিবার এক্কান স্বাধীনতা আছিল, কিন্তু অনর বাড়িত আইয়নর দ্বারা স্বাধীনতা ইয়ান আছে নে? নাই দে না নে? মা বাপে যদি ডাকে, "ও ঝি, বাড়িত আইয়ো", যাইত ফারিবো নে জামাইর অনুমতি ছাড়া? ন মাতুয়া। এই সময় আনত মা বাপরে এন হইত ফারিবো না, "আব্বু, আঁত্তু 5000 টিয়া লাগের, 5000 টিয়া দঅ না।" ইয়ার 1 বছর আগে ফইয্যন্ত 5000 টিয়া খুঁজিলে দিতো কি ন দিতো? হর এক জোড়া লার হইলে দুই জোড়া আইনতো, এহন যে তোর জামাই দে ফেলাইয়ে, মা বাপে হনদিন আনি দিবো না? দিবো না? হর তোরে জামাই দে ফেলাই, তুই জামাইত্তু লইছ না, ও ঝি, আঁত্তু টিয়া ফইসা নাই, কিন্তু ইয়া ফকেটর মাঝে 40,000 টিয়া গনি গনি লইয়ে দিয়া। যার ফোয়ায় খুঁজিলে ন দের কা, কি আছে দে? জামাই আছে দে। জামাই আছে দে। এহন উগ্গুয়া মাইয়াফুয়া অনরে চাইয়রে আত্মীয় স্বজন বেগ্গুনরে তালাক দিয়রে আইগিয়ে দিন লাগুয়া মাইয়াফুয়া। অনর বাড়ির মাঝে আই যদি নমাজ ফরে দে অয়, রোজাও রাকে দে অয়, নিজরেও কন্ট্রোল গরে দে অয়, মাইয়াফুয়া জামাইরে খেদমত গরে দে অয়, এন্দিলা উগ্গুয়া মাইয়াফুয়াত্তুন 19-20 যদি অদ্দে অইলে 19-20 তো অবশ্য অইবো কি ন অইবো? ইনসান হাজিও তো অবশ্য 19-20 অইবো। উঁড়ে দাঁতে এব্বে ডাকে না নিয়া? এব্বে ডাকে। হানা হাইবার সময় যে দাঁতত্তিন জিব্বার দরহার। দরহার অয় কি নয়? ফানি ফান গরিবার সময় যেও জিব্বাত্তিন দাঁতর দরহার। ইতারা তিনিজন ছাড়া এর ভিতরে যন সম্ভব নয়। তো ইতারা তিনিজন এন্দিলা আফন দে, এক্কান জিনিস ফইয্যন্ত ফেলাই ন হা। হানা? উগ্গুয়া বাদাম হাই যন চাই। হাইবো না? হ্যাঁ? বিড়ি হাইবার সত অত দে, ইতারা হাম ন গরে। লাগের না এডে? লাগের দে না, না? হ্যাঁ? তইলে জিব্বা দে দাঁত এ দিয়ান জিনিস, এক্কান জিনিস ফইয্যন্ত যদি ফেলাই ন হা দে অয়, ইয়াত্তু আর আফন পৃথিবীর মাঝে আর হন্নু আছে চঅ না, জামাই বউ ফইয্যন্ত একজনে আরেকজনরে ফেলাই হা কি ন হা, বন্ধুয়ে ফইয্যন্ত একজন আরেকজনরে ফেলাই হা, কিন্তু এ দিনারে ফেলাই হা না? ন হা। এন্দিলা আফন অনর ফরেও মাঝে মাধ্যমে মার ইয়ার মাঝে গাল্লান চিবি ধরি যা কি ন যা? হয়তো গাল চিবি ধরি, ও মা, হরাত ফইজ্জে এক্কা চা চাই। ইয়ার রক্ত বাইর গি, হনে হইজ্জে দে, দাঁতে, জিব্বায় এন হইয়ে না, দুনিয়ার সারা জীবন আঁই তোরে এনগরি খেদমত গরি দে। কেনে গরি ফাল্লি উডা, তোর লইয়েরে আঁর মাতিলে হবর আছে, যাস। এন হই তারফর দিন ভাত খাবার সময় জিব্বে উত্তর ডাকত বই থাকে না হনো? থাকে না? ন থাকে। ও দে, ভাই, কেনগরি মাফ গরি দিলাম। দিয়ে কি ন দে? মাফ গরি দিবার সত্ত্বে না, সিআইসির ইয়ত যা বুঝে না? মাদির ইয়ত যা বুঝে না? আব্দুল হালিমর ইয়ত যা বুঝে না? তো ইতারা গম অই গিয়ে কি ন যাগই? মাইরও দিয়া ন ফরে, বিচারও দিয়া ন ফরে। তো ওই তারা তারা যেন গম অই গিয়ে, এন্দিল্লা আফন মানুষ এনগরি হঅর ফরনর ফরে, রক্ত যঅনর ফরে যদি তারা গম অই থাকি ফাইজ্জে দে অইলে, দুনিয়ার মাঝে সবচেয়ে পৃথিবী ইয়ানর মাঝে মুহাব্বতর স্থানর মাঝে জাগা লইয়ে দে জামাই বউ বাদে পৃথিবীর মাঝে আর হনো মানুষ নাই। জামাই বউর মুহাব্বত যিয়ান আছে, ইয়ান আল্লাহর মাঝে কোরআনত উদাহরণ দিয়ে দে না, ومن آياته أن خلق لكم من أنفسكم أزواجا। হদে আঁর নিশান অলর ভিতরে, আঁই তোঁয়ারারে দুনিয়ার মাঝে যেদুন দেখিলে আঁর ফরিচয় ফাইবা, এন্দিল্লা জিনিস অলর ভিতরে ইয়ানো আহাম। হন্নান, উগ্গা অপরিচিত মাইয়াফুয়ারে অপরিচিত মুরতফুয়ার লই বিয়া গরাই দি, তারার ভিতরে এক্কান মধুময় সম্পর্ক গরি দিয়ে দে, ইয়ান এক্কান বড় মুজিজা, ঠিক কিনা? ডঁর গরি মাতন না। হনো পরিচিত আছে না মাইয়াফুয়ার লই? নাই, মুরতফুয়ার লই হনো পরিচিত নাই। এন্দিল্লা উগ্গা মাইয়াফুয়া আদি আত্মীয় স্বজন ছাড়ি দি যদি অনর বাড়িত আইস্যে দে অইলে, মাইয়াফুয়া ইবা কি বাঁদি অইয়ে নাকি অনর বাড়িত মেহমান অইয়ে হঅ না? মেহমান। মেহমান যিবা আছে ইবারে কি ওয়াচ্চা রাখিবো নাকি তুয়াই তাই জুত গরি হাবাইবো? ইয়া বেচিরে হাদে হনদিন হই ফারে না? একেবারে তলার মাঝে যিন আছে, ঠিক কিনা হঅ না? এব্বে তলাত যিন ফরি থাইক্যে সময় সময় ওয়াচ্চা দিরেস্যা। আল্লাহু আকবার। সবচেয়ে বেশি বলে বড় মিছা হতা হদে ইবা হন্না হই ফারে না? মা। পৃথিবীর মাঝে একজন মিথ্যুক মানুষ তুয়াইলে এক লম্বর মাঝে ইবা ফরিবো দে মা। কিয়ল্লা হই ফারে না? মাত্তুন যদি ফুয়ায়ে ফুছার গরে, "আম্মু ভাত খাইয়ো না?" হদে ফুত হাইয়ি, কিন্তু ইয়া ন হায়া। হাইয়ে না? আম্মু, দেশি মুরগি জরাইয়ো দে অনত্তুন বেশি গম লাভ অল্লা হল্লা ইবা ন হনে? এন হইলে মতন মায়ে হদ্দে হাইয়ি অ ফুত, কিন্তু হল্লা ওয়া রাই দিয়ে দে বাফল্লাই, জামাইল্লা রাই দিয়ে। যেদুন ডুয়া আছে অথবা রান আছে, ইন রাই দিয়ে দে ফুয়াইন্দল্লাই, হল্লা রাই দিয়ে দে জামাইল্লাই। আরো যা কিছু আছে, ইন বেগ্গুন রাই দিয়ে টাইমে টাইমে ফুয়াইন্দরে দে জামাইরে হাবাইবল্লাই। কিন্তু বউয়ে হার নে? ন হার ওয়া। এডে কেউ তো নিজর বউর যঅনর ফরে ফইয্যন্ত ন হাইয়রে কেরিয়াত গরিলে নে দে না নে। দিনে দিন বাইর যঅনর ফরেও বাড়ির কুনার মাঝে বইয়রে হাঁদি হাঁদি জামাই বাড়িত ঢুকনর সাথে সাথে জামাইর খেদমত গরিবল্লাই তৈয়ার অ কি ন হঅ না? এনগরি মাইজ্জো দে, ধৈর্য দে, হনো কিয়রে টেলিফোন গরি ন হইলো, বাড়ির কুনার মাঝে বইয়রে 1 ঘন্টা 2 ঘন্টা হাঁদি, জামাই দে মাঝে আবার আইস্যে, আইয়রে আবার ঘুমাই গিয়ে। সুবহানাল্লাহ হঅ না। এন্দিল্লা নেককার মাইয়াফুয়া যদি বাড়ির মাঝে 19-20 কিছু গইজ্জে দে অইলে অ বাজি অল, হঠাৎ মাঝে পজিশন ন লইয়ো, হঠাৎ মাঝে পদক্ষেপ ন লইয়ো, প্রতিশোধ ন লইয়ো, কেন গরিবা, রহম গরিবল্লা চেষ্টা গরিবা। আল্লাহ তাবারক ওয়া তাআলা কেন সুন্দর গরি নিজাম দেহাই দে সয়া। হদে واللاتي تخافون نشوزهن। হনো মাইয়াফুয়া লই, জামাই লই যদি 19-20 অইয়ে দে অইলে, এক নম্বরর মাঝে উগ্গা ট্যাবলেট ব্যবহার গরো, فعظوهن। মাইয়াফুয়া ইবারে ওয়াজ গরো। ইবারে ওয়াজ গরো। নিজর বিবিরে সুন্দর গরি বুঝো। নিজর দ্বারা ন অদ্দে অইলে মার দ্বারা বুঝো। মার দ্বারা ন অদ্দে অইলে ইবার বাফর দ্বারা বুঝো। ইবার বাফরে এনগরি লাগাই ন দিবা দে, অনর মাইয়া বড় বিয়াদব। আঁত্তু এক্কান 19-20 অইয়ে। এহন অনর মাইয়া আঁর লই আর ন মাতের। সঅন চাইয়া। এন তেন হই বাফরে যদি হঅ, বাফে মাইয়ারে কেন সুন্দর গরি বুঝ দিবো, এক্কা হঅন চাই। আহা। হুদুন মাইয়াফুয়াইন বিয়াদব আছে না, কেন চাই কিন্তু চাইয়ন। বিয়াদব ইন নয়, ইন নেককার মাইয়াফুয়া অলর ফরিচয়। বিয়াদব মাইয়াফুয়া অলরে তো নসিহত হন্তারা গরি ফেলাইয়ে, হউরে গিলমান অলে গরি ফেলাইয়ে। হউরে গিলমান অলে কি হইয়ে? তোঁয়ারারে ইন হইদ্দিনল্লা কি দিয়ে দে? আমানত দিয়ে দে, জমা দিয়ে দে। ইন মইল্যে মতো তোঁয়ারার ফাতি নয়, ইন আঁরার জামাই অল, আঁরা বিয়া গরি ফেলাইয়ুম। সুবহানাল্লাহ। আঁরা ফুলর মালা লইরে বই থাইক্কি দে। হনে হদ্দে ইন? হউরে গিলমান অল। হউরে গিলমান অলে বিয়া গরিবল্লাই আইয়ুনরে বই থাইক্কে দে অইলে, হউরে গিলমান অলর ইয়ত যাইতে কেনগরি যা ফরিবো? দাড়ি চাঁচিয়রে লাল গরি যা ন ফরিবো? অদে বিয়া গরিম হুজুর, কে লাল টাল গরি যা ন ফরের না? চুল হাড়িয়ুম দে হাছা ফ্রেশ গরি যাইতাম না, কবরত যাইবার সময় যে। বউত মানুষ মারা যাদ্দে, যদি যেদ্দুরত মারা যায়, এদ্দুরত দফন দে বলে হইতো বলি। ওয়াল্লাহিল আজিম, শতর মাঝে 90 জন আওয়াম মানুষ ফকেটর মাঝে সিগারেট লই যাইতো দে। ইয়ানর মাঝে অনরা একমত ন অদ্দে না? যাইতো কি ন যাইতো? ইয়া তো যে হনে কি মইল্লে আস্তে গরি ইবাত্তু যা আছে তা লই ফেলে, টিয়া ফইসা যিন আছে ফুয়াইন্দে লই ফেলে, আন্টি যিবা আছে ইবা বউ লই ফেলে, বাদ বাকি গিন অইন্য মাইনষে টানাটানি গরি লই, কফনর হঅর ফারা সুন্দর গরি কবরত ফোঁছাই দিদ্দে। হ্যাঁ? চিন্তা গরি সইন, আল্লাহর মাঝে নেজাম ইয়ান ন রাখিতো বুলি, কিন্তু এডে কবরত যাইয়েরে সিগারেট টানিবল্লা এক্কান মৌকা অইতো ইয়া। কিন্তু মৌকা ইয়ান আল্লাহর নবীয়ে বন্ধ গরি দিয়ে দে, ন রাখ। আহা, কেন মুসলমান দেখন। এ হতাল্লাই কবরত যাইবার সময় যে আঁরাল্লাই যে তোমার হুরে গিলমান অল ফুলর মালা লই অপেক্ষা গরি থাইক্যে, হুরে গিলমান অলে আঁরারে কবুল গরি দিল্লা গরি যানা ফরিবো। বেশক। ইন হইল্লা গরি যাইবুন দা? মারা গিয়ে দে অইলে মারা যাইবার আগর ওক্ত নমাজ ফরানো ফরিবো। আগর ওক্ত নমাজ আঁরা হইত ফাইজ্জুম না, হতুন মারা যাইয়ুম ইয়ান। এতল্লাই নমাজ যিয়ান ফরিয়ুম ইয়ান বলে শেষ নমাজ। ইয়ান কি নমাজ? শেষ নমাজ। শেষ নমাজ। তো শেষ নমাজ হিসাবে আঁরা শুক্কুরবারে ফরির দে, বাদ বাকি নমাজ ইন ন ফরির দে, হুরে গিলমান আঁরাল্লা কেনগরি বই থাইক্যে চিন্তা গরি সঅ এবার। কেনগরি আশা গরের দা, হুরে গিলমান অলে আঁরার বিবিয়াইনরে আঁরাল্লা বুলি হদুন গালাগালি গরের। আরবিত গরের দে, আঁরার বিবিয়াইনে ন বুঝের দে। যদি বুঝিতো, এই জীবনে মাইয়াফুয়াইনে জামাইর কি ন গইত্তো, বেয়াদবি ন গইত্তো। আরবির মাঝে ভাষা দে কেন সুন্দর অয়। نحن الخالدات فلا نبيد। আঁরা অইলাম দে তোঁয়ার জামাইর মেইন বিবিয়াইন। আঁরারে আল্লাহ এমন গরি বানাইয়ে দে, এমন গরি বানাইয়ে দে, আঁরার শেষ নাই। তোঁয়ারার মাইয়াফুয়াইন, তোঁয়ারাত্তুন তো শেষ আছে, একদিন না একদিন মরিবা। হুরে গিলমান অল মরিবো না? ন মরিবো? نحن الخالدات فلا نبيد ونحن الناعمات فلا نبعث। খোদা আল্লাহ আঁরারে যে নেয়ামত দিয়ে, ইন 40 বছর অইলে চাম কুরাই ন যাইবো। তোঁয়ারাত্তু 40 বছর অইলে বাইচ্চা ফাঁচ্চা অইলে মতরে দুরর মাঝে চাম-টাম কুরাই যারগই। ইন আঁরা হইদ্দে নয়, আঁরা ন হইর। হনে হদ্দে হতা ইন? হেনকে ন মাতো। হুরে গিলমান অলে আঁরার বিবিয়াইনরে হদ্দে, যে বিবিয়াইনে জামাইর লই বেয়াদবি গরে, ইতারারে হদ্দে, দুনিয়ার মাইয়াফুয়াইন অল বদকার অল, জাহান্নামত যাইবা দে মাইয়াফুয়া অল। তোঁয়ারারে আঁরা হইদ্দে, তোঁয়ারার হাঁছে যে জামাই আছে, ইবা তইত্যা অস্থায়ী হিসাবে তোঁয়ারার হাঁছে জমা দিয়ে দে, মরণর সাথে সাথে ফুলর মালা দি আনি আঁই বিয়া গরি ফেলাইয়ুম দে। এন হই হুরে গিলমান একজন নয়, এব্বে হম ফাইয়ে দে ইবায়ও হওয়া ফাইবো। ইয়ান হন্দিলা মনত আছে চাও না? ফত্তি জন অর্ধেক বুড়া বইন্যে বেশি অইয়া। ইয়ান এব্বে মনত থাকে, মাশাআল্লাহ। আল্লাহু আকবার। আল্লাহ কবুল গরুক, অন্তত কি আরেক্কান তো মসলা। আমিন হঅ। আমিন। বউত সুন্দর সুন্দর মসলা ইয়াদ থাকিয়া। 70 গো হইয়ে দে তল্লাই। মাইয়াফুয়া অল দুনিয়াত যিন আছে, ইন 40 বছর অনর ফরে, 50 বছর অনর ফরে, হিতারাত লই খুশি হাসি গরিবার আর সুযোগ নাই। কিন্তু মুহাব্বত থাকে, মুহাব্বত বরাবর আছে। হিতারার রং শেষ অই গিয়ই, হিতারার গার ফিগার শেষ অই গিয়ই, হিতারার হতাবাত্তার মজা নাই আর। ইন বস ফরি গিয়ে এবার গিয়ে দুয়া, ইন আল্লাহর নেজাম। কিন্তু জন্নতর হুরে গিলমান অল ইন চাইবো না? চাইয়রে বাইর অইয়ন, সুন্দর চমকের। আবার আইতে আইতে দেখন দে অইন্য মিক্কা। এ কি? যাইদ্দে ইয়া তো এদ্দুল্লা আছিল, ইয়া আরো সুন্দর অই গিয়ে গই। বউয়ে হবো দে, হুরে গিলমান হবো দে, অনে যন দিয়া এদ্দুল্লা আছিল সুন্দর, ইয়া তো আর এদ্দুল্লা অই গিয়ন গই। সুবহানাল্লাহ হঅ না? ইন জন্নতর নেয়ামত অল আল্লাহ তাবারক ওয়া তাআলা রাইক্কে দে। এন্দিল্লা হুরে গিলমান অল যে মাইয়াফুয়া নিজর জামাইরে হষ্ট দে, নিজর জামাইরে টেনশনত ফেলা, নিজর জামাইর হতা ন মানে, এন্দিল্লা মাইয়াফুয়া অলরে হদ্দে, এ দুনিয়ার মাইয়াফুয়া অল, তোঁয়ারা হনদিন তোঁয়ারার জামাই অলরে হষ্ট ন দিয়ো, যদি দিয়ো দে অইলে, তইলে আল্লাহ তাবারক ওয়া তাআলা তোঁয়ারার জামাইরে দুনিয়াত্তুন আনি আঁরারে বিয়া গরাই দিবো। আঁরা হন্দিলা হই ফারো নে, তোঁয়ারার নান ফাতেমা দে রেহানার নান নয়, আঁরা অইলাম দে যিবার শেষ নাই, যিবার মৃত্যু নাই। দ্বিতীয় নম্বরর মাঝে যিবার নেয়ামতর হনদিন হমতি নাই, নেয়ামত দিনত্তু দিনে বাড়াত থাইবো দে। জন্নতর মাঝে গাছত্তুন উগ্গুয়া ফল ছিজ্জো, দেখিবান দে 100 বাড়ি গিয়ই, ছিজ্জো দে উগ্গুয়া, এডে বাড়ি গিয়ে দে হউয়া? 100। এন্দিল্লা নাজ নেয়ামতর ভরপুর জাগাত আরো হুরে গিলমান অল তাইলে কেন অইবো ফান লাগের? ইন যেত যেত বয়স অইবো, যেত যেত সময় হারিবো, তত তত সুন্দর অই যাইবো দে। আলহামদুলিল্লাহ। ونحن الراضيات فلا نسخط। খোদা, আঁরা কেন হুরে গিলমান অল হই ফারো না? আঁরা জামাইর লই এন্দিল্লা গম থাকিম দে, জীবনে আঁরাত্তুন বেয়াদবি ফাইতো নয়। সুবহানাল্লাহ হঅ না? হুরে গিলমান অলে হনদিন জামাইর লই বেয়াদবি গরিবো না? এ রেনা আতু দে সকিনা আতু যে বেয়াদবি গরের, এ বেয়াদবি ন গরিবার লাই হুরে গিলমান অলে হদ্দে, আঁরা জীবনে আঁরার জামাইর লই বেয়াদবি ন গইজ্জুম। জামাই ইবা হন নয়, এই ইতারার জামাইয়া। যিবার লই বেয়াদবি গইজ্জে ইবা তারা মৃত্যুর ফরে আর ফাইতো নয়। طوبى لمن كان لنا وكنا له। হদ্দে তারা আঁরারে দেখিলে খুশি অইবো, আঁরা তারারে দেখিলে খুশি অইয়ুম। আঁরা দিনি ফাটে একে অফরজনরে দেখিলে শুধু আঁসিয়ুম দে, একজন আরজনরে দেকনর দ্বারা শুধু আনন্দ গরিয়ুম দে, হনো টেনশন নাই। বদকার মাইয়াফুয়া অলর ওসিয়ত ইন তারা গরি ফেলাইয়ে। মা হালা অল খেয়াল গরি চঅ, কিয়ামতর ময়দানত জামাই জন্নতত যাইবো, মাইয়াফুয়া যদি জাহান্নামত যাদ্দে অইলে, ইয়াত্তু আরো খারাপ জিন্দেগি আর কি অইত ফারে হন চাই? এতল্লাই আল্লাহ তাবারক ওয়া তাআলা কিয়ামতর ময়দানত ইয়ান হবা না, ادخلوا الجنة أنتم وأزواجكم تحبرون। মাইয়াফুয়া যদি জন্নতত যা, তোঁয়ার জামাইরে এক্কা লই আনো। জামাই যদি জন্নতত যা, তোঁয়ার বিবিরে এক্কা লই আনো। মাইয়াফুয়া যদি নেককার অদ্দে অইলে 70গুয়া হুরে গিলমান যিন অইবো, ইন বিয়াগ্গুনর সর্দার বনিবো দে দুনিয়ার মাইয়াফুয়া যিবা নেককার অইয়ে ইবা। সুবহানাল্লাহ। নইলে জাহান্নামত যাইয়েরে ফুরা ফরিবো। এ হতাল্লাই বদকার হদ্দে মাইয়াফুয়াইন ইনর ফায়সালা উল্টিন দিলে ইয়া। নেককার মাইয়াফুয়া যদি হনো 19-20 অইয়ে দে অইলে, হিতারারে 1 লম্বর মা কি গরিবা? ফরাই ফেলাইয়া ওয়াজ গরিবা। কি গরিবা? ওয়াজ নসিহত গরিবা, নিজর মাধ্যমে হোক, বাফর মাধ্যমে হোক, আত্মীয় স্বজনর মাধ্যমে হোক, এলাকার মুরব্বির মাধ্যমে হোক, ওয়াজ নসিহত গরিবা। ওয়াজ নসিহত গইত্তে গইত্তে দেখে দে মাইয়াফুয়া ফিরি ন আইয়ের ফান লাগের, তো ন মারিয়ো, তো মাইয়াফুয়ার লই বেয়াদবি ন গরিয়ো, মাইয়াফুয়ার জুলুম ন গরিয়ো। এহন তো বেহিস্তে মাইয়াফুয়ার উঅরে জুলুম চলের দে বাজি অল। যে মাইয়াফুয়া আঁর ফুয়া ফালের, যে মাইয়াফুয়া আঁর খেদমত গরের, যে মাইয়াফুয়া আঁর মা বাফর খেদমত গরের, যে মাইয়াফুয়া আঁর ঘরগান সই গরের, এই মাইয়াফুয়ারে কেন আঁই জুলুম গরিয়ুম? হিবারে সব সময় আঁত্তুন রহম গরা ফরিবো, ফরিবো কি ন ফরিবো? হঅ না। মাইয়াফুয়া এন্দিলা উগ্গো জাগার মাঝে আর উগ্গো মাইয়াফুয়া রাখিলে 10,000 টিঁয়া বেতন, ম্যাডামে হামার দিন ইবারে দিয়া ন ফইত্তো? নিজে হামাই দিন ইবারে দিয়া ন ফইত্তো? হিতারা তো বাড়িত আছে দিয়ানো চুঁরি চাইলে। মাইয়াফুয়াত্তুন নিজর ফুয়াইন সুয়াইন ফালের দিনর টিঁয়া যদি জামাইত্তুন খুঁজিলে দিয়া ফরিবো। তই ইন বেগ্গুন ইতারা রহম গরিয়েরে মাফ গরি দিয়ে, বউত মাইয়াফুয়াইন আছে দে, মহরানা ফইয্যন্ত মাফ গরি দিয়ে দে আছে। আর যে মাইয়াফুয়াইনে মহরানা মাফ গরি ন দে, হিতারাত্তুন মহরানা ইন আদায় গরি দন ওয়াজিব। আদায় গরি ন দে অইলে কিয়ামতর ময়দানত তারার নেকা অইলেও তারাত্তুন জেনার হাতারত তিয়া ফরিবো, নাউজুবিল্লাহ। মাইয়াফুয়াত্তুন অনুমতি লইয়েরে 2-4-5 ভরি স্বর্ণ আছে দে ইন বেচিয়েরে দোয়ান দে ফেলাই। সাদ্দে হনো হারনে দোয়ান ইয়ান ডাহাইতি অইয়ে, অথবা ফুরি গিয়ই, অথবা জ্বলি গিয়ই। তে আবার দিনিজন কোয়ালার মাঝে আত দি হানা শুরু দিয়ে। এন্দে হানি ফারিবো দে। কিন্তু জামাইত্তু বউর গিন বউরে অবশ্যই দেবালা ফরিবো। হনো হারনে ন দে, বউয়ে যদি মাফ গরি ন দে দে অইলে, হাক্কত্তুন এডে ন যান্নান বেহতর অইবো, ফুম্মিক্কা যগই। হুঁইক্কা যাইবো, ফুম্মিক্কা যাইলে ওদনে মরা ন ফরিবো না? মরা ফরিবো কি ন ফরিবো? এতল্লাই বউর মহরানা দে ফেলো। যে মাইয়াফুয়ার মহরানা যদি মাফ গরি ন দিলে, জামাইত্তুন মৃত্যুর আগে মহরানা ইন আদায় গরি দন্নান ওয়াজিব। এন্দিল্লা মাইয়াফুয়া যদি মহরানা ফইয্যন্ত মাফ গরি দিয়ে দে অয়, তইলে মাইয়াফুয়াইনে জামাই অলরে আর কি গরিবো হন চাই? নিজর শরীল্লান দে ফেলাইয়ে, নিজর মহরানা দে ফেলাইয়ে, সারা জীবন জামাইর খেদমত গরিবাল্লাই রেডি অইয়ে, ফুয়াইন সুয়াইনর খেদমত গরিবাল্লাই রেডি অইয়ে, নিজর অউরর খেদমত গরিবাল্লাই রেডি অইয়ে, তো ফইয্যন্ত অউরে মনে গরে দে ইবা আঁর ঘরর বাঁদি, জামাইয়ে মনে গরে দে ইবা আঁর ঘরর ঘরনি, ফুয়াইন সুয়াইনে মনে গরে দে ইবা আঁর রাঁধুনি। তে এত্তুন এক্কান এক্কান দিনি দিনি মনে গইল্লে, এ মাইয়াফুয়া যাইবো হুঁইক্কা হন চাই? এ হতাল্লাই মাইয়াফুয়ারে রহম গরিবাল্লাই আল্লার নবী 1400 বছর আগে হই দিয়ে দে, ألا واستوصوا بالنساء خيرا। মাইয়াফুয়ারে রহম গরো, আঁই তোঁয়ারারে ওসিয়ত গরি যাইর, আল্লার নবী ওসিয়ত গরি গিয়ে দে। এতল্লাই হনো 19-20 অইলে মাইয়াফুয়া যদি হনো হারনে, এন্দে আঁত্তু গম ন লাগে দে এক্কান হাজ গইজ্জে, বা মা লই উজান মাইত্যে, বা ফুয়ারে মাইজ্জে, বা আঁত্তু গম ন লাগে দে উগ্গো শব্দ হইয়ে, ইয়ান হঠাৎ মাঝে প্রতিশোধ লইয়ুম নাকি আঁত্তু ইয়ানল্লাই মাইয়াফুয়ারে বুঝ দিয়া ফরিবো? ক্ষমা গরি দিলে তো মাশাআল্লাহ আর হওয়া ন ফরের। ক্ষমা গরি ন দিতে অইলে আঁত্তু আস্তে আস্তে ইবারে বুঝ দো। কেনগরি বুঝ দিবা? أيما امرأة ماتت وزوجها عنها راض دخلت الجنة। মাইয়াফুয়া যদি মারা যাদ্দে অইলে, জামাই যদি সন্তুষ্ট আছে দে অইলে মাইয়াফুয়ার উঅরে, যেত বদকার অক না কেন, মাইয়াফুয়া ইবাল্লাই জন্নত অপেক্ষা গরের, আলহামদুলিল্লাহ। হনে রাজি থাকনর দ্বারা। এ হতা ইন যেত্তে মাঝে বউরে বুঝাইবো, তো বউ লউটি আইবো কি ন আইবো? হ্যাঁ? আরো যদি হঅ, এই, তুঁই আঁর লই ন মাতিলে তো কুত্তু বাইর অ। গেঁড়িত ধরি বাইর গইজ্জুম দে, ছেঁচাই বাইর গইজ্জুম দে, তোত্তু কি আছে দে, তোর বাফে কি গরিবো দে, তোঁয়াত্তু হদ্দুর এডাম আছে দে। ওমা, ইন হইলে, এন্তে রক্ত সাদে, রক্ত নাই দে মাইনষত্তু এন্তে রক্ত শিং শিং ন গরিবো। হন চাই, মাইয়াফুয়ারে বুঝো, হিতারাত্তু এক্কান নরম আড্ডি আছে, বেঁহা আড্ডি আছে, ইয়ান 19-20 গইল্লে মতর, ইয়ান ভাঙি যাইবি দে। ইতারা উজান হইদ্দে অইলে, আঁই উজান হইদ্দে অইলে, উজান উজান যাত্তে আইবো দে, সামাইন্য উজান এক্কান হইয়্যি দেরি, ইয়ান আঁই ধৈর্য ধরিলে অসুবিধা কি আছে? হনো অসুবিধা আছে না? আঁই মাফ গরি দিলে হনো অসুবিধা আছে না? হনিকিয়ে হইবো না, তুঁই লই তোঁয়ার বউ লই মাতামাতি দিয়ো, কিন্তু তুঁই মাফ গরি দিয়ো, তোঁয়ারে সিআইসি ডাকের। এইল্লা হইদ্দে আছে না হনিকিয়ে? আছে না? নাই। তো না থাকতে অইলে আঁর বউরে মাফ গরি দিলে অসুবিধা কি আছে? বউয়ে জামাইরে মাফ গরি দিলে অসুবিধা কি আছে? ইয়ানর দ্বারা বাড়ির মাঝে মুহাব্বত বাড়িবো না? মুহাব্বত বাড়িবার লাই মিছা হতা হঅন তো বউর হাঁছে জায়েজ লেইক্কে দে না? এতাল্লাই ওয়াজ গরো, ওয়াজ গরনর ফরে যদি হনো কিছু ন অইলে, واهجروهن في المضاجع। 2 লম্বর এক্কান সাবজেক্ট আছে, হদে ওয়াজ নসিহত গরি বাদে হুজুর ফিরি ন আইয়ের মাইয়াফুয়া। এতদিন ইমান ভালা আছিল, কিন্তু ইয়াত্তু দেখি দে ইদানিং মাইয়াফুয়া তেমন আঁর লই জুইজ্জাইত মাতবুল ন গরের। হদে ওয়াজ নসিহত গরি বাদেও লউটি ন আইয়ের। আল্লাহ হদে, হদে মাইয়াফুয়া ইবার লই ইয়ার আগে এক বিছানাত থাইলেও, অহন বিছানা এক্কা আলগ গরি ফেলো। বিছানা কি গরি ফেলো? একই রুমত, একই বাড়ির মাঝে বিছানা আলাদা গরি থাকো। কিয়া? মাইয়াফুয়ার হাঁছে ইয়ান যদি ফোঁইছে দে অইলে হন্নান, যে মাইয়াফুয়া জামাইর লই নারাজ অইয়রে, জামাইর লইয়রে ন মাতিয়রে, আলাদা বিছান গরি নেট্টে দে অয়, মাইয়াফুয়া ইবার উঅরে ফজর আজান দে ফইজ্জন্ত আল্লাহর লানতর ফেরেস্তা অলে লানতর লেখা, লানত গরি গরিয়রে রাইতেরা লেখাত থাইবো দে। যদি মারা গিয়ে দে অয়, সুদা জাহান্নামত যা ফরিবো দে। এ হতা ইয়ান যেত্তর মাঝে ইবার হানত ফরিবো, মাইয়াফুয়া রাতিয়া চিন্তা ভাবনা গরি উডিয়রে জামাইত্তুন মাফ চাইবার লাই তৈয়ার অইবো কি ন অইবো? হেতল্লাই দ্বিতীয় নম্বরর মাঝে উগ্গুয়া ট্যাবলেট ব্যবহার গরি ফাইবা কি? বিছানা আলগ। বিছানা আলগ মানে অনে আরেক জাগা যাই বিয়া গইত্তে অইবো না, না? না। সহি, এমনি সুযোগ এক্কান ফাইলে, মাশাআল্লাহ। ইন, হদে হুজুরে হইয়ে দে না, বিছানা আলগ গরিবার লাই, এতল্লা তোর ফুয়ারে আঁই, চা, তুই আঁরে আর লত ন যা, বাক্কা বলা তো লত ন পাবি। ওই গিয়ে দে, 3.5 বছর পর্যন্ত বউ দর গলে মাতবুল নাই। টেলিফোনে হতাবার্তা অয়, আঁই এদিন্না ইরা। আজ ইন্না মাঝে একেবারে 3.5 বছর শেষ অই গিয়ে, বউ দর গলে মাতবুল নাই। ওরে ফুয়া বউ কি অই? বিছানা আলগ গইত্তে অইয়ে দে। আহা, কেন মুসলমান দেহন? 19-20 অইয়ে দে রে। 19-20 অইলে দূর পদক্ষেপ। আর উগ্গুয়া বিয়া গরন। আল্লাহু আকবার। ইয়ার ফরে আল্লাহ তাবারক ওয়া তাআলা কুরআনত ডাক দের, "واضربوهن", বিছানা আলগ গরিয়রে 1 সপ্তাহ পর্যন্ত চাই হুজুর, তো আঁর লই ন মাতে, আঁরে অবহেলা গরের, হতাবার্তারা দেখি দে অইন্য রহমর। সময় ইয়ানত আল্লাহ তাবারক ওয়া তাআলা ডাক দের দে, হদে, মাইয়াফুয়া ইবারে দুয়া উগ্গুয়া মাইর দো এবার, গুস্সা গরিয়রে কি দো? রাস্তা এক্কান ফাইয়্যো ন? ইয়ার এক্কান বাইর দিয়া। মাইর দিবল্লা আল্লাহ কুরআনত হইয়ে। হন্দিলা গরি মাইর দিবা? হ্যাঁ? একেবারে হাসপাতাল ভর্তি। হাসপাতালর মাঝে বউত মাইয়াফুয়াইন্তরে দেহা যা দে, জামাইয়ে মারি আত বেঁহা গরি ফেলাই দে। 18 বছর বাফে ফাইল্লে দে, এডে উগ্গুয়া আঙুল বেঁহা ন গরে। ইতাত্তুন 3 বছরর মাথার মাঝে আত বেঁহা গরি ফেলা ফইজ্জে দে। হন্দিল্লা নিমকহারামি কওম চিন্তা গরি চঅ। হত বড় একজন জালেম চিন্তা গরি চঅ। বউত মাইয়াফুয়াইন্তর মাথার অন্তু তিন সিলান, চাইর সিলান দিয়ে দিয়া। কেন অইয়ে দে, মাথা মারি হডে ফাডি গিয়ে দে বাল্লা ন। হদে আঁই ফইজ্জি দে, ফইজ্জে দে নয়। মাইজ্জে দে, মারি মাথা ফাড়ি ফেলাইয়ে দে, হানত গরি লই দেরি সিলাই ফেলাইয়ে। বাফরে পর্যন্ত ন, 2-3 বছর ফরে মায়ে উন সার দে, এডে কি দেহা যার, দাগ দেহা যার, হদে কি অজু ইয়ান কি? হদে ন, মুই কেন গইত্তাম আইন তো ন। আরে, হনো বুইত্তা আরি দে বেলা হ, ফরে হবর তবর লইতে লইতে দেখে দে, জামাই মাইজ্জে দে। মাথা মারি ফাড়ি দে বেলা, ওরে তোর কি গইজ্জে দে ইবা? ইবা কি ঘর ফুরাই দে ফেলাই দে না? ইবা কি ফুয়া চড়াই দিয়ে দে না? মাথা মারি ফাড়ি ফেলা ফরের দে। আঁরে ক্ষমতা দিয়ে বুলি আঁই মাইয়াফুয়ারে মাইজ্জুম। মাইয়াফুয়ারে আঁর তল্লা থাইতো অই বুলি মাইয়াফুয়ার লই এখর মাতিলে, হ্যাঁ, দে মাইয়াফুয়ার লই কেস গইজ্জুম। ইয়ান শরীয়ত নাকি দুনিয়াত? এনকে অইতো, তাইও আঁর সমান অধিকার। শুধু সমান অধিকার হন্নানত ন দে। আঁই মরতফুয়া, মাইয়াফুয়া দূর। বাদ বাকি সমান অধিকার। আঁই হঅর ফরিয়ুম ইবা লেন্ডা থাইবো। এইল্লা নাকি? ইবা হঅর ন ফরে? হঅর ফরা ন ফরিবো? وتكسوها إذا اكتسيت। নবীয়ে হদ্দে তুঁই হঅর ফরিলে তাঁইরেও হঅর ফরো। তুঁই হদ্দে অইলে وتطعمها إذا طعمت, যদি তুঁই হদ্দে অইলে তাঁইরেও হাবো, তুঁই ফরদ্দে অইলে তাঁইরেও ফরো। তইলে নিজরত্তুন যা গরন আছে বেগ্গুন ইবার লইও গরা ফইল্লে, হিবার লই আঁর লই সমান অধিকার, হনো বেশ কম নাই। শুধুমাত্র আঁই জামাই হিসাবে আঁরে মানিবো দে দূর। বাদ বাকি বেগ্গুন সমান গরিয়রে চলা ফরিবো কি ন ফরিবো হঅ না? অবশ্য চলা ফরিবো। তো মাইয়াফুয়ার হনো 19-20 অইলে ইবারে চাবি ধরি এন শরীয়ত ন। আল্লার নবী হত সুন্দর জিন্দেগি গইজ্জে। নবী 11বার বিয়া, তার আম্মা জান অল জীবনে হনোদিন উঁডো দাঁতে হঅর ন হাবান, উগ্গুয়া মাইর ন দেফান, কেনগরি জিন্দেগি? উগ্গুয়া মাইর ন দেফান। আল্লার নবী ফালাক্রমে ফত্তিদিন রাতিয়া অদে এক এক আম্মা জান অলর ফোঁয়ারে থাইতো দে আঁরার। কিন্তু আল্লার নবীর উঅরে ইয়ান ওয়াজিব ন, আঁরার উঅরে ইয়ান ওয়াজিব দে। আল্লার নবী যদি আম্মা জান আয়েশা সিদ্দিকার ফোঁয়ারে সারা জীবন জিন্দেগি গরি ফেলাইও, আল্লাহ আল্লার নবীরে ন দইত্তো, ইয়ান আল্লার নবীল্লা ইয়ান আইন ন। ইয়ান আল্লার নবীরে স্পেশাল ভাবে ইয়ান পাওয়ার ইয়ান দিয়া দে, অনে যিয়ন মনে অয় থাকুন গই অনর পাওয়ার। কিন্তু আল্লার নবী মৃত্যু পর্যন্ত এন হনো রাইত একজনর ইয়ত বেশ, আর একজনর ইয়ত হম, এন্দিলা ইতিহাস ন অইয়ে নবী। আঁরার কি অবস্থা অইয়ে? চিন্তা গরি চঅ। আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা পর্যন্ত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এমন আদইজ্জা বিবি ইন্দর ভিতরে একজন, এই যিবা একেবারে বিয়া শাদি ন গরি শোনা হালি বিয়া গইজ্জে দিয়া। এই আম্মা জান আয়েশা সিদ্দিকার প্রতি আল্লার নবীত্তুন এক্কান দিলি বেশি মাইয়া। ইয়ান তো দুনিয়াবি হাসিয়ত, মহব্বত তো দিয়ান জইক্কা দে বুঝো গই না। আল্লার নবী হদ্দে মানুষ মইল্লে ন হাইন্নো, হানি ন ফারে, কিন্তু আল্লার নবীর এই সন্তান ইব্রাহিম, কাসেম, তাহের, তারা মরনর ফরে আল্লার নবী হানের। এক সাহাবী হদ্দে, "ইয়া রাসূলুল্লাহ, ন হাইন্তন না গইজ্জে হানর গা?" হদ্দে, "আঁই হানিদ্দে নয়, আঁত্তু চোগর ফানি বাইর যার গই দে, আঁই কি গইজ্জুম, ইন তো আঁত্তু রক্ষা গরিবার হন চঅন, ইয়ান তো আল্লারও ফায়সালা, আঁত্তু ফুয়াইন্দর প্রতি মহব্বত।" বিবিয়াইন্দর ভিতরে আল্লার নবী যেতদিন পর্যন্ত খাদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা আছিল, ইয়াত্তু অইন্য হনো বিয়া ন গরের। তাই তো বুলি জীবন কি জীবন আর বিয়া ন গইত্তো। ইয়ার ফরে আম্মা জান আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার প্রতি একটু মহব্বত, দিলি মহব্বত, কলবিয়ত, সম্পর্ক একটু বেশ রাখিতো আল্লার নবী। কে দায়িত্ব দিবা? মাইল বেশি অইতো দিবা। ইয়ান নবীর দোষ ন, ইয়ান আল্লার মহব্বতর এক্কান কি ফায়সালা ইয়ান। আর আল্লার নবী সারা জীবন আম্মা জান আয়েশা সিদ্দিকার ইয়ত থাইলেও ইয়ান নবীর উঅরে কি ন, হনো ধরনর বাধা নয়। ইয়ার ফরেও নবী হক আদায় গইজ্জে কি ন গরে? ফত্তি একজনর খবর লইয়ে, ফত্তি দিন আসরর ফরে যাইতো, ফত্তি একর বাড়িয়ে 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 খবর লইতো। আঁরাত্তুন খবর লওয়া লই আছে না, শুধু উগ্গুয়া ফরি থাক্কি, নতুন মিক্কা অইয়ে এবার। ফুরান্দর হনো খবর নাই। তই আঁরা কেনে মানুষ অইয়ুম চিন্তা গরি চঅ। এতল্লাই মাইয়াফুয়া অল যদি 19-20 অইয়ে দে অইলে তৃতীয় নম্বরর ট্যাবলেট ইবা কি? মাইর দঅ। হন্দিলা মাইর দিবা আল্লার নবী কেন সুন্দর গরি জানাই সয়া, "ওয়াদরিবুহুন্না দরবান গায়রা মুবাররিহিন।" এমন মারা মারিবা যেনে বউয়ে দুখ ন ফা। হন্দিলা গরি মাইরতে অইয়ে দে? তোমা তো ইয়ান ন হদ্দে শোনা। ও, বউ দুখ ন ফা হইয়ে দে ইয়ান ন হদ্দে। হদ্দে দুখ ন ফান। দুখ ন ফান নবীয়ে মাইরতে হর, আল্লার নবী তো সারা জীবন ন মারে। আঁরারে আতিমিক্কা মাইল্লেও দুখ ন ফান গরি মারা ফরিবো। মুফাসসিরিন হযরত অলুন তো বাইর গইজ্জে দে, কুল বালুশ আছে নিলে মাইরতে হদ্দে, বালুশ লই মারিবা দে। সুয়া লই ন, এতল্লা না হুজুর, আঁরা সুয়া লই ন মারি, ঘুষা মারি দে। তো ঘুষা কেনে মারর? ঘুষা মারলে দুখ ন ফাইবো হইয়ে নাকি? আড্ডি পর্যন্ত ভাঙি যাগো ফান, ঠেং পর্যন্ত ভাঙি যাগো ফান, হাসপাতাল ভর্তি গইজ্জে ফান। মাঝে মাঝে তিন দিন বাদে হবর ফুনর দে, হদে, ইতারা আহমদুল্লার বউর হবর ফুনর না? হদে কি? হদে হাসপাতাল ভর্তি গইজ্জে দে ইবারে 3 দিন অর। কিয়া উডো? ইল্লা কি অসুখ অইয়ে? অসুখ অইয়ে দে না। উত্তরদুন কুনা কুনা গরি ফেলাইলে মারিয়রে। সয়া। 3 দিন বাদে হবর আইয়ে দে ভর্তি গরি ফেলাই দে একেবারে মারি। কিয়ল্লা এন গরি মারর দে গরু নাকি? এতল্লাই ন মারিও। ইয়ার ফরেও আল্লার নবী হদ্দে, "ওয়াদরিবুহুন্না দরবান গায়রা মুবাররিহিন", এমন মারা মারিবা যেনে দুখ ন ফা। সাদে মারিবা দি হুজুর হাস নঅর। তইলে আল্লাহ তাবারক ওয়া তাআলা ডাক দের, "ফাইন আতানাকুম ফালা তাবগু আলাইহিন্না সাবিলা।" হদে এদ্দুরত যদি ইবা বস গিয়ে দে অইলে, মাইয়াফুয়া ঠিকঠাক ফিরি আই গিয়ে দে অইলে, ঠিক আছে। যদি তো ফিরি ন আইয়ের, হদে ইবাল্লা অইন্য রাস্তা এক্কান ব্যবহার গরো। ছিরা অই দিবাল্লা চঅ, তালাক দিবাল্লা চঅ, অইন্য কিছু তো ন মাইজ্জো। তালাক দিয়া দিয়ান আছে, ইয়ানরে আল্লাহ বেশি নাপছন্দ গরে, কিন্তু হালাল জিনিস। হালাল জিনিসর ভিতরে নাপছন্দ গরে আল্লাহ তালাকরে। তালাক ন দিও। হনো বউয়াইন্দরে, নিজর বান্ধবী, নিজর সাথী, নিজর ফুয়াইজ্জা, ইয়াত্তু আর আহাম মানুষ আল্লাহ আর কিয়ে নাই। ফুয়াইন সুয়াইন্দর মারে তালাক দিবাল্লা চেষ্টা ন গইজ্জো, বুঝাইবাল্লা চেষ্টা গরো, মিলিবাল্লা চেষ্টা গরো। এ ভাবে যদি আঁরা জিন্দেগি গরি দে অইলে, বাড়ি ইয়ানর মাঝে মাইয়াফুয়া ইবা নেককার অইবো নাকি বদকার অইবো হঅ? যদি মাইয়াফুয়া যদি কি অদ্দে অইলে নমাজি, রোজাদার, এবং মাইয়াফুয়া যদি দৈনিক নিজরে হেফাজত গরে দে গরে, আবার জামাইর খেদমত গরে দে অইলে, এন্দিলা মাইয়াফুয়াত্তুন 19-20 অদ্দে অইলে, 19-20 ইনর মাঝে তিন্নুয়া ট্যাবলেট ব্যবহার গরি বাদে সাদ্দে ফিরি আই গিয়ই, নেককার অইয়ে নে বদকার অইয়ে? এন্দিলা নেককার মাইয়াফুয়া যে বাড়িত আছে, বাড়ি ইয়ানর মাঝে আল্লাহর রহমত নাজেল অইবো কি ন অইবো হঅ না? আল্লাহর রহমত নাজেল অইলে মানুষ ইনত্তুন আর টেনশন গরা ফইত্তো নয়। বাড়ি ইয়ানর মাঝে সব সময় এক্কান খুশির দে আনন্দ বাজার কিছু দেহা ন যাইবো, সুবহানাল্লাহ। শুধু খুশি আর খুশি। খুশির দে আর খুশি থাইবল্লাই মাইয়াফুয়ারে ধার্মিক মাইয়াফুয়া বিয়া গরি, এই মাইয়াফুয়ার ভিতরে চাইরগান জিনিস ইন রাইবল্লাই চেষ্টা গরা ফরিবো। ফারিয়ুম নে ইনশাআল্লাহ? আল্লাহ তাবারক ওয়া তাআলা আঁরা ফত্তিয়েকরে মাইয়াফুয়াইন্দর ভিতরে এই চাইরগান জিনিস রাখিয়রে মাইয়াফুয়া ইবারে আখলাকি নেককার মাইয়াফুয়া ফরিচয় দিবাল্লাই আল্লাহ আঁরা ফত্তিয়েকরে কবুল গরি লউক, আমিন হঅ। وآخر دعوانا أن الحمد لله رب العالمين وما علينا إلا البلاغ.